އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއްތޯ ހުރިހާ ކުދިން؟ އަވަހަށް ކްލާހުގަ މިވަގުތު ތިބި ކުދިން އަތްމައްޗަށް ނަގާދީ ނޫނީ ޕްރެޒެންޓް ޖަހާދީ. މިއަދު އަޅުގަނޑުމެން މި އަނެއް ގެންދަނީ މި ފަހު ސެޝަން. މި ފަހު ސެޝަނަށް ފަހުގަ ތި ކުދިންނަށް މި މަސައްކަތް ހަވާލު ކުރެވޭނެ. އެއީ އެސެސްމެންޓެއްގެ ގޮތުގަ. ދެން ކޮންމެ ކުއްޖަކު ވެސް އެ ހަވާލު ކުރެވޭ މަސައްކަތް ނިންމާފަ އަނެއް ރުޝްމާ މިސް އެ ވިދާޅުވާ ތަނަކަށް ނުވަތަ ވިދާޅުވާ ގޮތަކަށް ހެއްދެވީމަ ރަނގަޅުވާނެ އީމެއިލް ކުރެއްވިޔަސް. ދެން އަނެއް މިއަދު އަޅުގަނޑުމެން ގެންދާނީ ކުރީ ދުވަސްތަކާ ހިލާފަށް މި މައިކްރޮސޮފްޓް ޕަވަރޕޮއިންޓް ނުވަތަ ޕްރެޒެންޓޭޝަން ހަދާނެ ގޮތާ ދެން މި ބެހޭ ގޮތުން. މީގަ ތި ކުދިންގެ ތެރެއިން ގިނަ ކުދިންނަށް ފަހަރެއްގަ މި ޕަވަރޕޮއިންޓް ބޭނުން ކުރަން އެނގިވެސް ދާނެ ކަމަށް. ތި ކުދިންގެ ތެރޭގަ ހަމަ މަދު ބަޔަކު ނަމަވެސް ޕަވަރޕޮއިންޓް އަދި އޭގަ އެންމެ ފުރިހަމަ ގޮތުގަ ނުވަތަ އޭގަ އިންޓަރެކްޓިވް ގޮތެއްގެ ބޭނުން ކުރަން ފަހަރެއްގަ ނޭނގިވެސް ދާނެ. ދެން އަޅުގަނޑުމެން ޕަވަރޕޮއިންޓުގަ ގެންދާނީ އަނެއް ކްރިއޭޓިވް ނުވަތަ އިންޓަރެކްޓިވް ޕްރެޒެންޓޭޝަނެއް އަމިއްލައަށް ތައްޔާރުކޮށް، މި ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާނެ ގޮތާ ބެހޭ ގޮތުން މި އަނެއް ޕަވަރޕޮއިންޓުގަ ދާނީ. ދެން މީގެން ވެސް ކޮންމެސް ވަރަކަށް ތިކުދިންނަށް ނުވަތަ ބޮޑު ބައެއް ދަސްވެގެން ދާނެ ކަމުގަ އަޅުގަނޑު އުންމީދު ކުރަން. ދެން ހަމަ ގައިމުވެސް އަނެއް މީވެސް ތިކުދިންގެ އޮފީސް މާހައުލެއްގަ ބޭނުން ކުރެވިދާނެ އަނެއް ޓޫލްއެއް. ހާއްސަކޮށް އޮފީސް މާހައުލެއްގަ އޮފީހުގެ ކަންކަމުގަ މި ޕްރެޒެންޓޭޝަން ތިކުދިންގެ ވެރިންނަށް މި ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާއިރު މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މޭޒުމަތީގަ ކަރުދާސްތަކެއް ލިޔެފަ ހުންނަތަން. އަނެއް އެހެންނަމަވެސް މިހާރު މި ޒަމާނުގަ އެއީކީ ބޭނުން ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ޕްރެޒެންޓޭޝަން ޒަރީއާއިން ޕަވަރޕޮއިންޓް ސްލައިޑްތަކެއް ހެދުމަށް ފަހުގަ އެ އޮންނަ އޯޑިއެންސަކަށް ކައުންސިލް ނަމަ ކައުންސިލަރުންނަށް އަދި އޮފީހުގެ ސީނިއާ މެނޭޖްމަންޓަށް ނަމަވެސް ހުށަހަޅަން ޖެހިއްޖެ ހާލަތެއްގަ މިހާރު މާ ފަސޭހަވާނެ. ހަމަ ޕްރޮޖެކްޓަރުގަ ސްކްރީން އެޅުމަށް ފަހުގަ އަޅުގަނޑުމެން ބޭނުންވާ ޕްރެޒެންޓޭޝަނެއް އެ ބޭފުޅުން ހިތްހަމަޖައްސާދޭ ފަދަ ފެންވަރަށް ތައްޔާރުކޮށް އަދި ޕްރެޒެންޓް ކުރެވިދާނެ. އެހެންވީމަ އަނެއް ކުލާހާއިގެން ކުރިއަށް ދިޔުމަށް ކުރީ ކޮންމެސް ވަރަކަށް މި ބްރީފިން ދިނީ. ދެން މިހާރު މި ދިޔަ ސެޝަންތަކުގެ ތެރޭގަ ތި ކުދިންނަށް އެއްވެސް އެއްޗެއް އޮޅުން އަރާފަ ހުރި ނަމަ ނުވަތަ އަނެއް ހަނދާން ނެތިފަ ހުރި ކަމަށް ވެއްޖިއްޔާ ވެސް މި ސެޝަން އަޅުގަނޑުމެން ނިންމާލީ، ޕަވަރޕޮއިންޓުގެ ބައި ނިންމާލީމަ ދެން ތިކުދިން ކޮންމެސް ވަރަކަށް އަހާލަދީ. އޭރުން އަޅުގަނޑު އެއަށް ކޮންމެސް ވަރަކަށް އެ ބައިތައް ރިވައިޒް ކޮށްލާނަން. ދެން ތީގެ ތެރެއިން ކިތައް ކުދިންނަށްތޯ މިހާރު މި ޕަވަރޕޮއިންޓް ބޭނުންކޮށް އުޅެނީ ކިތައް ކުދިންތޯ؟ ޕަވަރޕޮއިންޓް މި ޕަވަރޕޮއިންޓް ބޭނުން ކުރާ ކުދިން ކޮންމެ ކުއްޖަކުވެސް އަނެއް ޔެސް ޔެސް ޖަހާލަދީ، ޕަވަރޕޮއިންޓް ބޭނުން ކުރާނަމަ. ނުކުރާ ކުދިން ނޯ ޖައްސާލާ. އޭރުން އަޅުގަނޑަށް އެނގޭނެ މިހާރު މި ތިބި އަނެއް ކްލާހުގަ ތިބި ކުދިންގެ ތެރެއިން ކިތައް ކުދިންނަށްތޯ. ދެން އެނގޭ މިންވަރެއް އަސްލު ބަލާލަން ވެގެން މި އިނގޭ އަނެއްހެން ވަކި ބޭނުމެއްގައެއް ނޫން. ކޮބާ ކިތައް ކުދިންނަށް؟ ކޮންމެސް ވަރަކަށް ބޭނުން ކުރޭ. ނުޒްހަތް ސައީދު ނޯ. ބަޝީރު ބޭނުން ކުރަން. ރަނގަޅު ވާހަކައެއް. ކޮންމެ ކަހަލަ ކޯހެއް ހެދި ކަމުގަ ވިޔަސް އެއީ އަދި ސެޓްފިކެޓް ލެވެލް ވިޔަސް، ޑިޕްލޮމާ ވިޔަސް، ޑިގްރީ ލެވެލް ވިޔަސް، އެކަޑަމިކް ކޮންމެ ކަހަލަ ކޯހެއް ހެދި ކަމުގަ ވެއްޖެއްޔާވެސް ޕްރެޒެންޓޭޝަން ހަމަ ހަދަން ޖެހޭނެ. އެހެންވީމަ ޕަވަރޕޮއިންޓް ކަހަލަ ޓޫލްތައް ބޭނުން ކުރާނެ. ކޮބާ ދެން ތިބި ކުދިން؟ ކޮބާ މި މަތީން؟ މިހާރު މާނުގެ ނަމުގަ މީނީ މިވަގުތު މަތީން ދޯ؟ އަދި ވީޑިއޯ ނުޖައްސަމޭ، ވީޑިއޯ ޖެއްސީމައެއްނުން ދޯ އަޑާ ދިމާވާނީ. މިހާރު ރަނގަޅުތަ؟ މިހާރު ތިކުދިން ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަން ނުވަތަ ހަދަން މައިކްރޯސޮފްޓް ޕަވަރޕޮއިންޓް. ދެން މީގަ ހުންނާނެ އެކި ވާޝަންތައް 2003، 2013. އެންމެ ފަހުގެ ބޭނުންކުރިޔަސް މައްސަލައެއް ނޫން. އަބަދުވެސް ބޭނުންކުރަން ވާނީ އެންމެ ފަހުގެ ވާޝަންއެއް. އޭގެން އެޑްވާންޓޭޖްތަކެއް ލިބޭނެ، ފަހުގެ ޕްލަގިންސްތައް ހުންނާނެ، ފަހުގެ ތީމްސްތައް ހުންނާނެ. މާ ކުރީގެ ވާޝަންއެއް ވެއްޖިއްޔާ ހުންނާނީ ޑައިނޯސާ ގޮތަށް ވަރަށް ކުރީގެ މި ޓެމްޕްލޭޓްތަކެއް އޭގެ ތެރޭގަ ފެންނަން ވެސް ހުންނާނެ. އެހެންވީމަ ޕްރެޒެންޓޭޝަން މި އަނެއް މައިކްރޯސޮފްޓް ޕަވަރޕޮއިންޓް އޯޕަން ކޮށްލީމަ މި އަންނާނެ މި ބައިތައް. މީގެ ތެރޭގަ އަނެއް ސަޖެސްޓް ކުރާ ބައިތައް ހުންނާނެ ފެންނަން. މީގެ ތެރެއިން ތިކުދިން ވަކި ޓެމްޕްލޭޓެއް ނަގަން ބޭނުމިއްޔާ އެވެސް ޗޫސް ކުރެވިދާނެ. ނޫނީ މިހާރުވެސް ތިކުދިންނަށް ފެންނަން ތިހިރީ ކަނާތް ފަރާތުގަ އެކި ކަހަލަ ތީމްތައް. ދެން އަދި ހަމަ އެހެންމެ ބޭނުމިއްޔާމުން އަމިއްލައަށް ތީމެއް ތައްޔާރުކޮށްލެވިދާނެ. ނުވަތަ ބޭނުމިއްޔާމުން ނެޓުން ހުންނާނެ ފްރީ ތީމްތައް ޑައުންލޯޑް ވެސް ކުރެވެން. އެ ޑައުންލޯޑް ކުރުމަށް ފަހުގަ ޕަވަރޕޮއިންޓް ތެރެއަށް އެޕްލައި ވެސް ކުރެވިދާނެ. ދެން ހަމަ އެހެންމެ އަނެއް އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ބްލޭންކް އަނެއް ޕްރެޒެންޓޭޝަނެއް ވެސް ނެގިދާނެ. ބޭނުމިއްޔާ މިތަނުން ތީމެއް ވެސް ނެގިދާނެ. އެ ދެން އެ ކުއްޖަކު ބޭނުން ގޮތެއް. މީގެ ތެރޭގަ މިހިރީ ޕްރެޒެންޓޭޝަންސް، ބިޒްނަސް، ދެން ނެޓު ހުރިއްޔާ އެ ބައިތައް ފެންނާނެ އިނގޭ. ލޭބަލްސް، ޕާސަނަލްސް، ޗާޓްސް. އެ ސާޗްތަކުގެ ގޮތުގަ. ދެން މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ ގެންދާނީ ބްލޭންކް ޕްރެޒެންޓޭޝަނެއް. އެއަށްފަހުގަ މި ހަދާ ބްލޭންކް ޕްރެޒެންޓޭޝަންއަށް މީގަ އިންޓަރެކްޓިވް ގޮތްތަކެއް ހަދާނީ. އެއަށްފަހުގަ އަޅުގަނޑުމެން މީގަ ހުރި، މީގަ އެވޭލަބަލް ތީމްސްތައް ބޭނުން ކުރާނީ. ދެން ހަމަ އެހެންމެ އަނެއް އަމިއްލައަށް ހަދާފަ ހުންނަ އަނެއް ޓެމްޕްލޭޓް އެޕްލައި ކުރާނެ ގޮތާ މި ބައިތަކަށް ވެސް މީގެ ތެރެއިން ދާނެ. އެހެންވީމަ ފުރަތަމަ މި ކުރާ ކަމަކީ ބްލޭންކް ޕްރެޒެންޓޭޝަނެއް މި ހުޅުވާލަނީ މައިކްރޯސޮފްޓް ޕަވަރޕޮއިންޓުގަ. ހުޅުވާލީމަ މައިކްރޯސޮފްޓް ވޯޑާ ތަފާތަށް މީގަ އަންނާނީ ސްލައިޑްތައް އިނގޭ. ޕޭޖްތައް އަޅުގަނޑުމެން މި ޕަވަރޕޮއިންޓުގަ ކިޔާނީ ސްލައިޑްތަކޭ. މި މައިކްރޯސޮފްޓް ވޯޑް އެކްސެލްގަ މި ކިޔަނީ ޕޭޖާ ޝީޓްތަކުގެ ވާހަކަ. އެހެން ނަމަވެސް މީގަ މި އަންނަނީ ސްލައިޑްތައް ޕޭޖެއްގެ ގޮތުގަ. ދެން އަބަދުވެސް ހަނދާން ކުރަން ވާނެ އެންމެ ފުރަތަމަ ސްލައިޑަކީ އެއީ، ނުވަތަ އެންމެ ފުރަތަމަ ޕޭޖަކީ ޕަވަރޕޮއިންޓުގަ ނުވަތަ ޕްރެޒެންޓޭޝަނެއްގަ އެއީ ފެށުން ކަމަށް ބަލަން ޖެހެނީ. ތައާރަފް ނުވަތަ ފެށުން. އެހެންވީމަ އެ ސްލައިޑުގެ މިހާރު މި އިންނަ ތީމް ތަފާތުވާނެ. އާންމު ގޮތެއްގަ ހުންނާނީ ޓައިޓަލް، މިސާލަކަށް އެ ޕްރެޒެންޓޭޝަނެއްގެ ނަން، މީ ކޮންކަމަކާ ގުޅޭ ގޮތުން ހެދިފަ ހުރި ޕްރެޒެންޓޭޝަނެއްތޯ، އަދި އަނެއް އެއީ ކޮން ތާކުން ހަދާ ޕްރެޒެންޓޭޝަނެއްތޯ، ކޮން ބައެއްތޯ އޭގަ ޝާމިލް ވަނީ. އެހެންވީމަ ފުރަތަމަ ގަނޑުގަ އާންމު ގޮތެއްގެ މައުލޫމާތުތަކެއް ނުހުންނާނެ. ވަރަށް ބްރީފްކޮށް، ވަރަށް ތިލަކޮށް ހުންނާނީ މި ޕްރެޒެންޓޭޝަނެއް މި ހުށަހަޅަނީ ކޮން ކަމަކާ ގުޅޭ ގޮތުންތޯ. ދެން ކިހިނެއް ހެއްޔޭ އަޅުގަނޑުމެން މިހާރު ފެންނަން މި އިންނަނީ އެންމެ ސްލައިޑެއް. ކިހިނެއް ހެއްޔޭ ސްލައިޑްތައް އިތުރު ކުރާނެ މިއަށް؟ ސްލައިޑްތައް އިތުރު ކުރާނެ ވެސް އިންނާނެ ތިން ގޮތެއް. އެއްގޮތަކީ ކީބޯޑުން މި އެންޓަ ކުރުން. އެންޓަ ކޮށްފިއްޔާމުން މި ކީބޯޑުން އެންޓަ ކުރުން ކޮށްފިއްޔާމުން ދާނެ ސްލައިޑެއް ހުޅުވިގެން. ދެވަނަ ގޮތަކީ މިތަނުން ނިއު ސްލައިޑަކަށް ދިއުން. އޯކޭ، މިހާރު ކިހިނެއް ވަނީ؟ އަޑާ ދިމާވޭތަ؟ މި ތިން ގޮތަކަށް ސްލައިޑް އެޑް ކުރާނެ. އަދިވެސް އަޑު ހަމަ ކެނޑިގެންތަ އަންނަނީ؟ މިހާރު ކިހިނެއް ވަނީ ޒިދްނާ؟ އަޑު ރަނގަޅުތޯ އަނެއްހެން؟ މިވަގުތު އެހެންވީމަ އަނެއް މި ސްލައިޑްތައް އެހެންވީމަ ތިން ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ސްލައިޑްތައް މި އެޑް ކުރެވޭނީ. އެންޓަ ކުރުން ނުވަތަ މިތަނުން ނަގާފަ ނުވަތަ ރައިޓް ކްލިކް ކޮށްލައިގެން. ދެން އަޅުގަނޑުމެން ހަދާފަ ހުންނަ ސްލައިޑެއް. ދެން އެބަޔަށް ފަހުން ދާނަން. ހަމަ ނަކަލު ކުރަން ނުވަތަ ހަމަ އެ ސްލައިޑް އިން ގޮތަށް ކޮޕީ ކުރަން ބޭނުމިއްޔާމުން ހަދާނެ ގޮތަކީ ރައިޓް ކްލިކް ކޮށްލާ ޑުޕްލިކޭޓް ކޮށްލާނެ. ޑުޕްލިކޭޓް ކުރީމަ ވާނެ ގޮތަކީ، މިސާލަކަށް ދެވަނަ ސްލައިޑް އަޅުގަނޑުމެން މީނީ ވަކި ގޮތަކަށް، ވަކި ފޯމެޓެއްގަ، ވަކި ކުލަތަކެއްގަ، ވަކި ފޮޓޯތަކެއް ލާފަ ހަދާ. ހަމަ އެ ސްލައިޑް އަޅުގަނޑުމެން ކޮޕީ ކޮށްލަން، ހަމަ އިން ގޮތަށް ކޮޕީ ކޮށްލަން ބޭނުމިއްޔާ ޑުޕްލިކޭޓް ކޮށްލާނީ، އޭގެ ކޮޕީއެއް އިން ގޮތަށް ހަމަ ހެދިގެން ދާނެ. އެހެން ޑުޕްލިކޭޓް ސްލައިޑް. ދެން ޑިލީޓް ކުރާނެ ވެސް ދެތިން ގޮތެއް އިންނާނެ. އެންމެ ފަސޭހަ ގޮތަކީ ހަމަ ކީބޯޑުން ޑިލީޓަށް ފިތާލުން، ރައިޓް ކްލިކް ކޮށްލާން ވެސް ޑިލީޓް ކުރެވޭ. ދެން ހަމަ އެހެންމެ ތިކުދިން ބޭނުމިއްޔާމު ސްލައިޑުގެ ލޭއައުޓް ހަދާނެ ގޮތް. މިހާރު ސްލައިޑުގެ ލޭއައުޓް އާންމުގޮތެއްގަ ޑިފޯލްޓްކޮށް މިހިރީ ފެންނަ. މިނޫން ގޮތަކަށް ލޭއައުޓް ބައިންދަން ބޭނުން ކަމުގަ ވެއްޖެޔާމު މިތަނުން އަޅުގަނޑުމެންނަށް ލޭއައުޓް ތައްޔާރު ކުރެވޭނެ. މިހިރީ ލޭއައުޓްތައް ހެދޭނެ ގޮތް. ބްލޭންކް ލޭއައުޓެއް އަދި ޕިކްޗާ ނުވަތަ ކޮންޓެންޓް ނުވަތަ ވަކި ކަހަލަ ގޮތަކަށް މިހިރީ ކޮމްޕެއާ ކުރަން ބޭނުންވާ ދެ ވައްތަރެއްގެ ކޮންޓެންޓް ހިމެނޭ. ހަމައެކަނި ޓައިޓްލް ޖެހިފަ ހުރި ގޮތަށްތޯ ބޭނުމީ. ޓެމްޕްލޭޓް އެހެން އެޕްލައި ކޮށްލީމަ ބަލަ މިހާރު އެދިޔައީ ބަދަލުވެގެން. ދެން އާންމު ގޮތެއްގަ ޑިފޯލްޓްކޮށް އިންނަނީ މިގޮތަށް. ހަމައެކަނި ޓައިޓްލް އިންނާނެ މަތީގަ، ކޮންޓެންޓް ތިރީގަ. ފުރަތަމަ ޕޭޖުގަ އިންނަ ގޮތް މި. އެކަމަކު، މި ޕްރެޒެންޓޭޝަނެއްގެ މެދުތެރޭ މިގޮތަށް ވަރަށް ނާންނާނެ، ހަމައެކަނި ނިއު ޗެޕްޓާއެއް ކަހަލަ އެއްޗެއް އައިއްސިއްޔާމު މި މެދުތެރެއިން އައިސްދާނެ. އެހެން ނޫނީ މިގޮތަކަށް ލޭއައުޓެއް ވަރަށް ނާންނާނެ. އާންމުގޮތެއްގަ ފުރަތަމަ ޕޭޖުގަ ނުވަތަ ފުރަތަމަ ސްލައިޑުގަ އެބައި ހިމެނޭނެ. އޯކޭ، އަޅުގަނޑުމެން ހިނގާ ދެން އެހެންވީމާ ވަރަށް ބްރީފްކޮށްތާ މި ދަނީ. މި ފުރަތަމަ ޕްރެޒެންޓޭޝަނުގެ ސްލައިޑެއް ހަދަން. އެހެންވީމަ ކުރީ ދުވަހު އަޅުގަނޑުމެން މި ނަގައިގެން އުޅުނު ކޮބާ އެއްކަލަ ޕްރޮސީޖާ މެނުއަލް. އޭގެ ތެރޭގަ ޕްރޮސީޖާ މެނުއަލުން އަޅުގަނޑުމެން ގެންނާނީ މައުލޫމާތުތައް. ދިވެހިން ޕްރެޒެންޓޭޝަން ވެސް ހަދާނެ. މީ އިނގިރޭސި ކުލާހެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެއްވެސް ވަރަކަށް ތިކުދިންނަށް އިނގިރޭސިން އެއްޗެއް ކިޔަވާ ނުދެވޭތޯ މި ބަލަނީ ވީހާވެސް. ޕްރޮސީޖާ މެނުއަލް ރިޕޯޓް. އިނގޭ ދިޔަލަން މި ޖެހެނީ. ދެން ހަމަ މައިކްރޮސޮފްޓް ވޯޑެކޭ އެއްގޮތަށް މީގަ ވެސް ދިވެހިން ލިޔެވޭނެ. އަޅުގަނޑުމެންނަށް ހަމަ ފަރުމާ ފޮންޓު ބޭނުން ކުރެވޭނެ. މިހާރު ނުލިޔާތާ ދުވަސްކޮޅެއް ވީމަ ކުޑަކޮށް ނުފަރިތަވެދާނެ އިނގޭ. ކުދިން ނުހޭތި އިނގޭ އެއްގޮތަކަށް ވެސް. ސްލޯ ވެދާނެ ތި ކުދިން ހާ ފަރިތައެއް ނުވެދާނެ. ދެން ފޮންޓު އަޅުގަނޑުމެންނަށް ބޭނުން ފޮންޓަކަށް ބަދަލު ކޮށްލެވިދާނެ. މިހާރު ފަރުމާ ފޮންޓު. މިސާލަކަށް ސިވިލް ސަރވިސް އިންސްޓިޓިއުޓް. ދެން އެއްކަލަހެން މީގަ ވެސް ހަމަ އަނެއް އަޅުގަނޑުމެންނަށް ފޯމެޓް ޕެއިންޓާ ނުވަތަ ފިހިގަނޑު ބޭނުން ކުރެވިދާނެ. އެއީ އެއް ފޯމެޓަކަށް ނުވަތަ އެއް ތައްގަނޑަކަށް އަޅުގަނޑުމެން ބޭނުންވާ މި ކޮންޓެންޓް އެގޮތަށް ބަހައްޓަން ބޭނުން ކަމުގަ ވެއްޖެޔާމު ފިހިގަނޑު ބޭނުން ކުރެވޭނެ. ދެން މިހާރު މިގޮތަށް ހުންނަ ބައިތައް ދޭތެރެ ދުރުކޮށްލާ، ކައިރިކޮށްލާ ހެދޭނެ. ދެން ތިކުދިން ބޭނުމިޔާމު މި ޕްރެޒެންޓޭޝަންގެ މިހިރަ މި ބައިތަކަށް ކުލަވެސް، މިހާރު ހެޑިންތަކަށް ކުލަދީ، މިތާ ތިރީގަ ތިކުދިންގެ ނަން ވެސް ޖަހާލެވިދާނެ ކޮންބައެއްތޯ ޕްރެޒެންޓް ކުރަނީ. އޯކޭ. ދެވަނަ ސްލައިޑުގަ. ފުރަތަމަ ސްލައިޑުގަ މީ ކޯޗެއްކަން މި ބުނެދެނީ. ދެވަނަ ސްލައިޑުން ފެށިގެން އިންފޮމޭޝަން މީގެ ތެރޭގަ އަޅުގަނޑުމެން މި ލިޔަން ފައްޓަނީ. ދެވަނަ ސްލައިޑުގަ ހިނގާ މި އެއްކަލަ ޕްރޮސީޖާ މެނުއަލުން އަޅުގަނޑުމެން ބައިތައް ގެންނާނެ. އެޑްމިން ޔުނިޓުގެ މަސައްކަތްތައް. މި ބަލަމާ ހިނގާ ފުރަތަމަ ޓައިޓުލް ކަމަށް. ހަނދާންކުރާތި ދިވެހިން އެއްޗެއް ލިޔަން ވެއްޖެޔާމުން އަބަދުވެސް ރައިޓް އެލައިން ނަގާތި. މިހާރު މީނީ ލެފްޓް އެލައިންގަ. އެހެންވީމަ ކާސާ މި އިންނަނީ ލެފްޓުގަ. ރައިޓަށް ބަދަލުކޮށްލީމަ އޭތި ދާނެ. ޕޭސްޓް. ދެން ހިނގާ މިތަނުން އެއްކަލަ އަނެކަތި ނަގާ، މިސާލަކަށް މި ފޯމެޓް ޕެއިންޓާ ނަގާފަ މިތާނގަ ފިހިގަނޑު އުގުޅާލަނީ. ހަމަ ފުރަތަމަ ޕޭޖުގަ އަޅުގަނޑުމެން ކޮންޓެންޓް ނުވަތަ ހެޑިން ނެގި ވަރަށް. އެހެން ނަމަވެސް މީގެން އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިދާނެ، ބޯލްޑް ކުރެވޭނެ، އިޓަލިކް ކުރަން ބޭނުން އިޓަލިކް ކުރެވޭނެ، އަންޑަލައިން ކުރަން ބޭނުން އަންޑަލައިން ވެސް ކުރެވޭނެ. ދެން އާއްމުގޮތެއްގަ ޕްރެޒެންޓޭޝަނެއް ތައްޔާރު، މިހާރުވެސް މީނީ އަދިވެސް ލެފްޓް ރައިޓް. ހަމަ މުޅި ސްލައިޑަށް މީތި އެޕްލައި ކުރަން ބޭނުމިއްޔާ މިއަށް ގޮސް ރައިޓް ކްލިކް ކޮށްލާނެ. އަނެއް ރައިޓް ކްލިކް ކޮށްލާ ސިލެކްޓް ކުރުމަށް ފަހުގަ މި. ދެން މީގަ ވެސް ހަމަ ދޭތެރެ ދުރުކުރެވޭނެ ލައިން ސްޕޭސިން ލިޔާ އެއްޗެހި. މި ބުލެޓް ޕޮއިންޓްސް އަޅުގަނޑުމެން ބޭނުމިއްޔާ ބުލެޓްތަކާ މިހިރީ ޗޫސް ކުރެވޭނެ ބުލެޓްސް ނަމްބަރިން. ދެން އޭގެ އިތުރުން ހަމަ ސެންޓަރ ކުރުމާ މި ބައިތައް މި ދެން އަނެއްހެން އުނދަގޫ އެއްޗެއް ނޫން. ދެން މި ފަރާތުގަ މިހިރީ މީގެ ތެރެއިން އަޅުގަނޑުމެން އަނެއްކާލަ ޝޭޕެއް ކަހަލަ އެއްޗެއް ކުރަހަން ބޭނުމިއްޔާމު ކުރަހާނެ ގޮތާ މި ކުރެހުމަށްފަހު މިސާލަކަށް މިތަނުން ޝޭޕެއް އަޅުގަނޑުމެން ލާން ބޭނުމީ. އެހެންވީމަ އެ ޝޭޕްތައް ވެސް ލެވޭނެ. މީކީ އާ އެއްޗެއް ނޫން ތިކުދިންނަށް އެކަމަކުވެސް ކިޔާދިނީ. އޯކޭ. ދެން ހަނދާން ބަހައްޓަންވީ އެއްކަމަކީ، ޕްރެޒެންޓޭޝަނަކީ ބަޔަކަށް އެއްޗެއް ހުށަހަޅައިދިނުން. އެއްޗެއް ހުށަހަޅާއިރު ވީހާވެސް ކުރުކޮށް ފޮނިކޮށް ހުށަހަޅަން ވާނެ. ބޮޑެތި ޕެރެގްރާފްތައް ލިޔެ ބޮޑެތި ސްޓޯރީތަކެއް އަޅުގަނޑުމެންނެއް ޕްރެޒެންޓެއް ނުކުރާނެ. ސްޓޯރީ ވެއްޖިއްޔާ ފޮތެއްގެ ސިފައިގަ ލިޔާނީ. އެހެންވީމަ ޕްރެޒެންޓޭޝަނަކީ ވީހާވެސް ކުރުކޮށް ފޮނިކޮށް. އާއްމުގޮތެއްގަ ޕްރެޒެންޓޭޝަންތަކުގަ ނުހުންނާނެ ބޮޑެތި ޕެރެގްރާފްތަކެއް ވެސް. ހުންނާނީ ޕޮއިންޓް ފޯމަށް. އެއީ އެމީހަކު ހުށަހަޅަން ބޭނުންވާ ޕޮއިންޓްތަކެއް ހުންނާނީ. އޭގެ ޑީޓެއިލްސް އަނގަބަހުން ޕްރެޒެންޓް ކުރާނީ ގިނަ ފަހަރަށް. ސްލައިޑްތަކު ހުންނާނީ ވީހާވެސް މަދު ޕޮއިންޓުތަކެއް. މާނައަކީ އޭގެ ސަމަރީއެއް. މިހާރު އޮފީސް ހުޅުވާ ލެއްޕުން ފުރަތަމަ ކަމަކަށް މިއޮތީ. އެހެންނު؟ އަޅުގަނޑުމެންނަށް ހެދިދާނެ މިހެން. އޮފީސް ހުޅުވާ ލެއްޕުން ޖެހިދާނެ. ދެން އޭގެ ތެރޭގަ ހުންނަ ބައިތައް ކިޔާދެވިދާނެ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މީ އެއް ޕޮއިންޓް ކަމަށް ބަލަމާ ހިނގާ، އޮފީސް ހުޅުވާ ލެއްޕުން. އޮފީސް ހުޅުވާ ލެއްޕުން އެއީ އެއް ޕޮއިންޓް. ދެވަނަ ޕޮއިންޓަކީ އޮފީސް ހުޅުވާ ލައްޕާ މުވައްޒަފުގެ ޒިންމާ. ތިކުދިން ބޭނުން އެއްޗެއް ހެދޭނެ އިނގޭ. އަޅުގަނޑު ދެން ހަމަ މި މިނިސްޓްރީގެ ޔައުމިއްޔާ ލިޔެ ބެލެހެއްޓުމާ އަހަރު ރިޕޯޓު ލިޔުން. ސްޓޮކާ އިންވެންޓްރީ ބެލެހެއްޓުން. މުޅި މިއަށް ފަރުމާ ފޮންޓު ނަގާނެ. ނުވަތަ ތިކުދިން ބޭނުންވާ ފޮންޓެއް. އަންޑަލައިން ކަނޑާލާފަ މިތަނުން ލައިން ސްޕޭސިން. އިނގޭ؟ ލައިން ސްޕޭސިން މިސާލަކަށް 1.5އަށް އަޅުގަނޑުމެން ލީ، ބޯލްޑް ކަނޑާލި. މިހާރު މިހިރީ ފުރަތަމަ ސްލައިޑް. އެޑްމިން ޔުނިޓުގެ މަސައްކަތްތައް، އޮފީސް ހުޅުވާ ލެއްޕުން. ދެން އޮފީސް ހުޅުވާ ލެއްޕުމޭ ބުނެފަ އެ ޕްރެޒެންޓް ކުރާ މީހާއަށް އިނގޭނެ މި އޭގެ ހުންނާނެ ބައިތައް. އޭނަ ކިޔާދޭނެ އޮފީސް ހުޅުވާ ލައްޕާ އިރު މި ކުރަންޖެހެނީ ކޮންކޮން ކަންތައްތަކެއް، އޮފީސް ހުޅުވާ ލައްޕާ މުވައްޒަފުގެ ޒިންމާތައް މަޑުމަޑުން އޮފީސް، މިނިސްޓްރީގެ ޔައުމިއްޔާ ލިޔެ ބެލެހެއްޓުމާ އަހަރު ރިޕޯޓް ލިޔުން ކޮންކޮން ކަންތައްތަކެއްތޯ މިކަމަށް ބޭނުންވާނެ. ސްޓޮކާ އިންވެންޓްރީ ބަލަހައްޓާ މުވައްޒަފުން، އެ މުވައްޒަފުން ކޮންކަމެއްތޯ ކުރަނީ. އެހެންވީމަ ކޮންޓެންޓް ތެރެއަށް ތިކުދިން ބޭނުން އެއްޗެއް ލެވިދާނެ. އެކަމަކު އަބަދުވެސް ހަނދާން ކުރަން ވާނެ ވީހާވެސް ކުރުކޮށް ފޮނިކޮށް ޕޮއިންޓް ސިފައިގަ މި އެއްޗެހި ގެނެސްދިނީމާ އޭތި އިފެކްޓިވް ޕްރެޒެންޓޭޝަނަކަށް ވާނެ. ދެން ތިންވަނަ ސްލައިޑު ވެސް އަޅުގަނޑުމެން ހަދާނަން. އައިޓީ ޔުނިޓް. އެހެންމަ މި އައީ އައިޓީ ޔުނިޓުގެ މަސައްކަތްތައް. އޭތި އެއްކަލަހެން ވެފަ. އެތަނުން ފޯމެޓް ޕެއިންޓާ ގެންނާނެ ދޯ. ކޮބާ ބައެއް ކުދިން ހާދަ ލަހުން ތި ޕްރެޒެންޓް ވަނީ. މިހާރު މީގެ ދެބައިކުޅަ އެއްބައި ދިޔާމަ ދެން ކިހިނެއް އެބައިތައް ރިކަވަރ ކުރާނެ؟ އައިޓީ ޔުނިޓުގެ މަސައްކަތް ހިނގާގޮތް މީ އެއް ޕޮއިންޓް ކަމަށް މި ބަލަނީ. ޑޯ އެކްސެސް ކޮންޓްރޯލް. ފިންގަޕްރިންޓް. ސިސްޓަމްތައް ހޯދުމާ ދިމާވާ މައްސަލަތައް ހައްލުކޮށްދިނުން. އަޕްގްރޭޑް ކުރުން. މީތި ވެސް ހަމަ އެއް ފޯމެޓަކަށް ގެންނަން ބޭނުމިއްޔާ ކިހިނެއް ހަދާނީ؟ މިތަނުން ފިހިގަނޑު ނަގާފަ އެތާ ތެރޭގަ ކުލަ ޖައްސާލާނެ. މިހާރު މީނީ އަޅުގަނޑުމެންނަށް ވަރަށް އާދައިގެ ޕްރެޒެންޓޭޝަނެއް ތައްޔާރު ކުރެވިފަ. އެކަމަކު ދެން ޕްރެޒެންޓޭޝަން ނިމުމަށްފަހުގަ ކިހިނެއްހޭ ޕްރެޒެންޓޭޝަން އަޅުވާނީ؟ މިހާރު އެއްގޮތަކީ ސްލައިޑް ޝޯއަށް ދިޔުން. އޭގެ ކުރިން ހިނގާ މި މެނޫތައް ކިޔާލޭނަން. ހޯމްގަ މިހިރީ އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ބައިތައް. އިންސާޓް ތެރޭގަ މިހިރީ އަޅުގަނޑުމެންނަށް މީގެ ތެރެއަށް ޓޭބަލް ލުމާ، އަނެއް ޗާޓުތައް ލުމާ، އަދި ސްމާޓް އާޓް. މީ ވަރަށް މުހިންމު އެއްޗެއް އިނގޭ. ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަނަކަށް މީތި އިންނާނެ މައިކްރޮސޮފްޓް ވޯޑް ތެރޭގަވެސް. ސްމާޓް އާޓް. ސްމާޓް އާޓް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް އެބަހުރި. މީގެ ތެރޭގަ މިހިރީ މިކަހަލަ އެއްޗެހި ކުރެވިދާނެ. މިހާރު ތި ކުދިން ބޭނުންވަނީ އޯގަނައިޒޭޝަނަލް ޗާޓެއް ހަދަން ބޭނުމިއްޔާމުން، މަޑުކުރޭ އެހެން ޕޭޖެއްގަ މި ދައްކާލާނެ. މި އިންސަރޓް ސްމާޓް އާޓް ތެރޭގަ މީނދަ ހައިރާކީއަށް މިދަނީ. މިސާލަކަށް މި ސައިކަލް އެއްކަހަލަ އެއްޗެއް، ޕްރޮސެސް ސައިކަލް އެއްކަހަލަ އެއްޗެއް ކުރަހަން ބޭނުންވިޔާ ވެސް މީގެ ތެރޭ ކުރެހިދާނެ. މާނައަކީ ކޮރެލް ޑްރޯ ނުވަތަ އެހެން ޓޫލްއެއްގެ ކުރަހައިގެން ގެންނާކަށް ނުޖެހޭ. ޕިރަމިޑް، މެޓްރިކްސް. އެހެމަ މިސާލަކަށް ހައިރާކީއެއް އަޅުގަނޑުމެން ބޭނުންވަނީ ސެކްޝަނުގެ ޗާޓެއް ކުރަހާލަން. އެހެންވެއްޖެއްޔާ އޯކޭ ދޭނީ. މީގެ ތެރޭގަ މިއައީ. ދެން މިތަނުގަ ލިޔާނެ މިސާލަކަށް އަޅުގަނޑު މިތަން އިނގިރޭސިން ލިޔެލާނެ އިނގޭ. އެޑްމިން އެޑްމިން އެއައީ އެހެންނު. މިހާރު މީތި މިސާލަކަށް ޓެބުކޮށްފިއްޔާމު ކުޑަވާނެ. އެޑްމިންގެ ދަށަށް މިއުޅެނީ ގެންނަން އެއްޗެހިތަ. މިހާރު މީތި އެންމެ އެއްޗެއް އެހެންނު. އެންޓަ ކުރީމަ އެ އަންނަނީ ދެވަނަ އެތީ ގޮތުގަ. އެހެމަ ޗާޓުތައް އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް ގެނެވިދާނެ އަދިވެސް. އިންސަރޓް، ސްމާޓް އާޓް، ހައިރާކީ، މިސާލަކަށް މީތި މިނެގީ. މިތާނގަ މިޖެހީ ޑިރެކްޓަރު، އޭނަގެ ދަށުން އެސިސްޓެންޓް ޑިރެކްޓަރު، ސެކްރެޓަރީ، ދެން ޖެހުނު މިގޮތަށް އަޅުގަނޑުމެން ދެން ބޭނުންވަނީ ދެ އެސިސްޓެންޓް ޑިރެކްޓަރުން މިތާ ތިބި ކަން ބަލާލަން. އެހެން ވެއްޖެޔާމު މިއަށް މިތަނަށް މިއަށް ފިތާލީމަ އަންނާނެ މިބައި. މިހާރު މިއޮތީ އެސިސްޓެންޓް ޑިރެކްޓަރުންގެ ދޭއް. އެހެންނު. އެސިސްޓެންޓް ޑީއައިއާރް. އެންޓަ ކޮށްލީމަ އަންނާނެ އަނެއްކާވެސް ދެ އެސިސްޓެންޓް ޑިރެކްޓަރުން އަޅުގަނޑުމެން މިލީ. ހަމަ މިތަނަށް އަނެއްކާވެސް ލިޔާނެ އެއްޗެއް ލިޔެފަ، މިތަނުން ފޮހެލާފިޔާމުން އެބައެއް ނީންނާނެ. ވަކިވަކި މި އެއްޗިއްސަކަކީ މި ޑިލީޓް ކުރެވޭނެ އެއްޗެހި. މިހާވެސް ފަސޭހަ އެއްޗެއް މީ. އަނެއް ކޮންމެހެން އަޅުގަނޑުމެން ކޮރެލް ޑްރޯ ހަދާކަށް ނުއެއް ޖެހޭ. މީގެ ތެރޭގަ ވަކި ކުލަތަކެއް ޖައްސާލާ ތީމުތައް އެޕްލައި ކޮށްލާ ހެދޭނެ. އެހެންނަމަވެސް ތިކުދިން ބޭނުން ގޮތަކަށް އެ ހެދޭނެ. މި ފީޗާ އިން ވާހަކަ ބުނެލި. އިންސަރޓް ތެރޭގަ ދެން މިހިރީ ޗާޓުތަކާ އެއްޗެއް. ދެން މި ސަރ ތިކުދިންނަކަށް އެއްވެސް ވަރަކަށް ރިކޮމެންޑެއް ނުކުރާނަން ޗާޓުތައް ޕަވަރޕޮއިންޓުގަ ހަދާކަށް. އެހެން ނަމަވެސް ޗާޓު ހަދަންވާނީ އެކްސެލް ކަހަލަ އެއްޗެއްގަ ޑޭޓާ ބޭނުންކޮށްގެން. ހެދުމަށްފަހުގަ އެއްކަލަ ޗާޓް ކޮޕީކޮށްފަ މީގެ ތެރެއަށް ޕޭސްޓް ކުރާނީ. އެއީކީ އެހާ ޕްރޮފެޝަނަލް ގޮތެއް ނޫން މީގެ ތެރޭގަ ޗާޓު ހެދުމަކީ. ޗާޓް ފީޗާސް އެވެލަބަލް ވާނެ، ޔެސް. ދެން ހަމަ ހައިޕަލިންކް ވެސް ކުރަން ބޭނުންވިޔާމަ ހަމަ ހައިޕަލިންކް ކުރަން ބޭނުން ތާކަށް ބޭނުން ލޮކޭޝަނަކަށް. މީގެ ތެރެއަށް ޓެކްސްޓް ބޮކްސް ލެވޭނެ، ހެޑާ އެންޑް ފުޓާ ލެވޭނެ. އާންމު ގޮތެއްގަ ވަރަށް ނުކުރާ ކަމެއް މި ހެޑާޔާ ފުޓާ މިއަށް ލުމަކީ. ދެން ވޯޑް އާޓް މި އަޅުގަނޑުމެން ކުޑައިރު ބޭނުން ކުރާ އެއްޗެއް. މި ވޯޑް އާޓް މިވެސް މީގެ ތެރޭގަ އެޕްލައި ކުރެވޭނެ. ސްލައިޑް ނަމްބަ ޖެހޭނެ، ސްލައިޑް ނަމްބަ އޮޕްޝަން އެބައިން، ޑޭޓާ ޓައިމާ ލެވޭނެ. ހަމައެހެންމެ މީގެ ތެރެއަށް ވީޑިއޯ ނުވަތަ އޯޑިއޯ، ވީޑިއޯ، މި ޕީސީގެ ވީޑިއޯއެއް ކަމުގަ ވެއްޖެއްޔާ އެވެސް ލެވޭނެ. އަދި ހަމައެހެންމެ އޯޑިއޯ ފައިލެއް، ލަވައެއް ކަހަލަ އެއްޗެއް ނުވަތަ ބެކްގްރައުންޑް މިއުޒިކެއް ކަހަލަ އެއްޗެއް ލާން ބޭނުން ކަމުގަ ވެއްޖެއްޔާ އެބައިވެސް ލެވޭނެ. ދެން އޭގެ އިތުރުން މިހިރީ ޑިޒައިން، ޑިޒައިން ޓެބް ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ތީމްތަކަކީ އެއީ މީގަ ފްރީކޮށް ލިބެން ހުރި ތީމްތައް. އެހެންވީމަ، މީގެން ބޭނުން ތީމެއް އެޕްލައި ކުރެވިދާނެ. ނުވަތަ ތިކުދިން ބޭނުމިއްޔާމުން އިންޓަނެޓުން ޑައުންލޯޑް ކުރުމަށްފަހުގަ އެ ތީމެއް އެޕްލައި ކޮށްލީމަ މިތަނަށް ފެނިގެން ދާނެ. މާނައަކީ ޑައުންލޯޑް ކޮށްފަ އެ ތީމެއް ހުޅުވާލާފަ އެ ތީމް އިންސްޓޯލް ކޮށްލާއިރަށް މިތަނަށް ފެންނަން އިންނާނެ. އެހެންވީމަ އަބަދުވެސް އެ ތީމެއް ދެން އެ ހިސާބުން ތިކުދިން ލިބުނީ. ފްރީ ތީމްތައް ހުންނާނެ، އަދި ހަމަ ގަންނަން ލިބޭ ތީމްތައް ވެސް ހުންނާނެ. ޑިޒައިން، ދެން މިއިނީ ޓްރާންސިޝަން. މިހާރު މީގަ މައިކްރޮސޮފްޓް ޕަވަރޕޮއިންޓުގަ އިންނަ އެންމެ މުހިއްމު ދެބަޔަކީ މި ޓްރާންސިޝަންއާ އެނިމޭޝަންއާ. މީ އަޅުގަނޑުމެންނަށް އާދޭ އެއްޗަކީ. ޑިޒައިން ކުރުމަކީ ވެސް މީކީ އެހާ އުނދަގޫ ކަމެއް. ޑިޒައިން ކޮށްފަ މި ފުރަތަމަ މި ކުރާ ކަމަކީ ޑިޒައިން ކުރަނީ، އެއަށްފަހުގަ ޓްރާންސިޝަންއާ އެނިމޭޝަންއާ މި ލަނީ. ޓްރާންސިޝަންއަކީ ސްލައިޑްތައް ނުވަތަ އަޅުގަނޑުމެން މި ހަދާ ޕޭޖުތައް ގެންދާނެ ގޮތެއް، ކޮން ގޮތަކަށްތޯ މި ސްލައިޑްތައް އައިސް ދާންވީ. އެއީ މި ޓްރާންސިޓް ކުރާނެ ގޮތްތައް. ދެވަނަ ގޮތަކީ އެނިމޭޝަން. އެނިމޭޝަންއަކީ އަޅުގަނޑުމެން މި ސްލައިޑުގަ ހުރި ކޮންޓެންޓަށް ނުވަތަ ސްލައިޑަށް އެނިމޭޝަން ކޮންކަހަލަ އިފެކްޓްތަކެއްތޯ ލާނީ. މީތި ލެވިދާނެ ވަކި މިނެޓެއްގެ ތެރޭގަ ލާން ވެސް، އެއް ސްލައިޑު ނިމުނީމަ އަނެއް ސްލައިޑު އަންނަ ގޮސް. މިހާރު އަޅުގަނޑުމެންނަށް ހެދިދާނެ ޕްރެޒެންޓޭޝަން ފުލް އޮޓޯ ޕްރެޒެންޓޭޝަނެއް ވެސް. މާނަޔަކީ ސްލައިޑް 1އަށް ކްލިކް ކޮށްލާ ހިސާބުން ހަމަ އޮޓޯގަ ހުރިހާ ބައިތަކެއް އަންނަ ގޮތަށް. އެކަމަކު އެއީ އެއްގޮތަކަށް ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. ކޮންޓްރޯލެއް ނޯންނާނެ ހިސާބުން އެއްވެސް ހިސާބަކުން މި ވާހަކަ ދައްކަމުންދާ ގަޑީގަ ކުންޏެއް ޖެހިއްޖިޔާމު ދެން ނޯންނާނެ ކުރެވޭނެ ކަމެއް، އެ ކޮންޓްރޯލެއް ނުވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ކޮންޓްރޯލް ކުރެވޭ ވަރަށް އެނިމޭޝަންއާ އަދި ޓްރާންސިޝަން ލައިގެން ޕްރެޒެންޓޭޝަން ހެދީމަ ހުންނާނީ ރަނގަޅަށް. ދެން މީނީ ސްލައިޑް ޝޯ. ސްލައިޑް ޝޯގެ މި ބޭނުމަކީ މި އަނެއް ސްލައިޑް އަޅުވާނެ ގޮތަށް ސްލައިޑް ފައްޓަންވީ ކޮންތާކުންތޯ. މިހާރު މި ސްލައިޑް ޝޯ އަޅުވާނެ ދެތިން ގޮތެއް އިންދާނެ. އެއްގޮތަކީ ރައިޓް ކްލިކް ކޮށްލައިގެން ހެދުން. ރައިޓް ކްލިކް ކޮށްލައިގެން ނެތްދޯ ހެދޭކަށް. މި ތިރީގަ މީނި އަނެއް މައިކްރޮސޮފްޓް އަނެއް ޕަވަރޕޮއިންޓް ކުރީގެ ވާޝަންތަކުގަ ވެސް މިހާރު އިންނާނެ މިންދި އައިސްކްރީމް ތަރި. އެއީ ސްލައިޑް ޝޯ އެޅުވާލުން. އިނގޭ އެސްކޭޕަށް ފިތާލީމަ ކީބޯޑުން އެސްކޭޕަށް ފިތާލީމަ ސްލައިޑް ޝޯ ހުއްޓާލެވޭނެ. ދެން މީނދި އެއާ ޖެހިގެން ރީޑިން ވިއު. އެއީ ފޮތް ކިޔާ ވިއު. ދެން މީނި ހުރިހާ ސްލައިޑެއް އެއްތާކުން ބަލާނެ ގޮތް. މީނި އެންމެ މިކޮޅުގަ މި ޑިޒައިން ވިއުގަ ސްލައިޑްތައް އަޅުގަނޑުމެން ޑިޒައިން ކުރާ ވިއު. ދެން ރިވިއުގަ ވެސް މިހިރީ އެއްކަލައިން އަޅުގަނޑުމެންނަށް މި ރިވިއު ކުރެވޭނެ، ކޮމެންޓް ކުރެވޭނެ، މީގަ ހުރި ގްރެމެޓިކަލް މިސްޓޭކް އެއްޗެހި ބަލާލާ ޗެކް ކުރެވޭނެ. ދެން ވިއު. ވިއުގަ މިހިރީ އަޅުގަނޑުމެން މީތި މިސާލަކަށް އައުޓްލައިން ވިއު. މި ދެންމެ ދައްކާލިބަ އައުޓްލައިން ވިއުގަސް މިހިރީ މިހާރު މިހިރަ އެއްޗިތައް ފެންނަ ސްލައިޑަރ ޝޯޓް، ރީޑިން ވިއު. އެހެމަ މި މެނޫތަކުގެ ތެރޭގަ ހުންނާނެ. ހަމަ މީގެ ތެރޭގަ ކުލަޖެއްސުމާ މި ބައިތައް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްލައިޑާގެން ކުރިއަށް ދާނަން. މިހާރު މީނި މި ސްލައިޑް ޝޯ ހިނގާ އަޅުވާލަން. މި ތާ ތިރިއަށް ކްލިކް ކޮށްލީމަ ނުވަތަ ވިއުއަށް ގޮއްސަ މިތަނުން ސްލައިޑް ޝޯ އެޅުވޭނެ. ޝޯ ތެރޭ. އެހެންވީމަ އަޅުގަނޑަށް އެންމެ ފަސޭހަ ގޮތަކީ މީނދި މިތާ ތިރިން. ތަކް. ތިރީގަ މި އިންނަ ސްލައިޑް ޝޯއަށް ފިތާލާއިރަށް. މިހާރު އެންޓަ ކުރާ ކޮންމެ ފަހަރަކު އަންނާނެ ސްލައިޑެއް. ވަރަށް އާދައިގެ ދޯ؟ އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ބޭނުންވަނީ މި މިއަށް ތަންކޮޅެއް ރީތި ގޮތްތަކެއް ހަދަން. މިހާރު މި އެހާ ރީއްޗެއް ނޫން، ވަރަށް ކޫސަނި ގޮތަކަށް ނުވަތަ މި އޮފީސް ވެރިންނަށް ވެސް އެހާ ކަމަކު ނުދިޔަ މި ޕްރެޒެންޓޭޝަން. އެހެންވީމަ މިއަށް ކުލަޖައްސާލާ ރަނގަޅު ގޮތްތަކެއް ހަދާލަން ބޭނުމީ. އެހެން ވެއްޖެޔާމު މިހާރު ޑިޒައިންތައް ހަދާނެ ބައިވަރު ގޮތް އެބަހުރި. ޑިޒައިން ތެރެއަށް ގޮއްސަ ތިކުދިން ބޭނުމިޔާ މިތަނުން ޑިޒައިނެއް ޗޫސް ކުރުން. މިސާލަކަށް އަޅުގަނޑުމެން މި ނެގީ މި ތީމް. ކޮމްޕިއުޓަރު ސްލޯ ވާނެ، ތިކުދިން ކުޑަކޮށް ވާނެ ކެތްތެރިވެލަން އިނގޭ. އެކި މައްސަލައެއް ނޫން. ކޮންމެސް ހިސާބަކުން މީތި އަންނާނެ. ކޮންމެސް އެރަރ މެސެޖެއް އައީ ދޯ. ތީމް އެޕްލައި ކުރެވޭތޯ މި މަސައްކަތް ކުރަނީ. މިހާރު މިއޮތީ ތީމް އެޕްލައި ކުރެވިފަ. އަޅުގަނޑުމެން ބޭނުމީ މިސާލަކަށް މި ތީމް ނަގަން. ދެން އެ ތީމާ އެކީގަ އަންނާނެ އިނގޭ މި ހެޑިންނާ ސަބް ހެޑިންނާ މި ޓައިޓަލްއާ އެއްޗެހި ހުންނަ ގޮތް އެ ތީމަކާ އެކީގަ އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް ހަމަ އެހެން ހުއްޓަސް އެރޭންޖު ވެސް ކުރެވިދާނެ. މާނައަކީ ހެޑިން އިނދެދާނެ އަރިމަތީގަ ވެސް މެދުގަ ވެސް. އެރޭންޖް ކޮށްލާނީ ދެން އެކުއްޖަކު ބޭނުންވާ ގޮތަކަށް. ދެން ރީތި އަނެއް ތީމެއް ނުފެނިގެން އިނގޭ މިއުޅެނީ މީގެ ތެރެއިން. އޯކޭ، މި ތީމުގަ އަޅުގަނޑު ދެން ވަރަށް އާދައިގެ ތީމެއްގަ މިތި ގެންދާނެ އިނގޭ. މި ބްލޫ ތީމަށް ލާނެ. ދެން އެކުއްޖަކު ބޭނުން ތީމަކަށް ލާނީ، މައްސަލައެއް ނޫން. އެއީކީ ޕްރޮސީޖާ މެނުއަލް މިތަނަށް ލާފަ މި ބައިވެސް އެހެންނު މިތާ ތެރެއަށް ނަމަވެސް ލާފަ. ދެން މިއަކީ ވެސް މި ހަމަ ރޮޓޭޓް ވެސް ކުރެވޭނެ، ބޭނުން ސައިޒަކަށް އެޑްޖަސްޓް ކޮށްލާ ހެދޭނެ އެއްޗެއް. އިސްކުލެއް ޖައްސާލާ. އެހެން. ޕްރޮސީޖާ މެނުއަލް މިހިރީ ކުރިޔަށްވުރެ ތަންކޮޅެއް ރީތި ވެއްޖެތާ ދޯ؟ ދެން މިހިރީ ބުލެޓް ޕޮއިންޓް ވެސް ޖެހިފަ. ތިކުދިން ބޭނުމިއްޔާ ބުލެޓް ޕޮއިންޓް ބަދަލުކުރަން ބޭނުން ކަމަށް ވެއްޖެޔާމު މިއަށް ގޮސްލާފަ މިތަނުން އެހެން އެއްޗަކަށް ލާނެ. މިސާލަކަށް މީތި. މިހިރީ. އަދި ބުލެޓްސް އެންޑް ނަމްބަރިންނަށް ދިޔާމަ އިތުރު ބުލެޓްތައް ވެސް ހުންނާނެ. މިހިރީ. ބޭނުންވަނީ ޕިކްޗާއެއްގެ ގޮތުގަ ނުވަތަ ކަސްޓަމައިޒް ކޮށްލައިގެން މިތަނުން އެއްޗެއް ލާން. އެވެސް ކުރެވޭނެ. ޕިކްޗާއެއްގެ ގޮތުގަ ބުލެޓެއް ގެންނަންޏާ ނެޓުން ޑައުންލޯޑް ކޮށްލައިގެން އެވެސް ގެނެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް މިތަނުން ބްރައުޒް ކޮށްލައިގެން މިހާރު ވަކި ކަހަލަ ބުލެޓެއް ތައްޔާރުކޮށްފަ އިނިއްޔާ ޕިކްޗާއެއް ގޮތުގަ އެވެސް ގެނެވިދާނެ ބުލެޓްސްގެ ގޮތުގަ. އެހެން އެއީ އެކުދިންނަށް މިހާރު މިހިރީ ޑިފޯލްޓްކޮށް މީގަ ހުރި އެއްޗެއް. މިހާރު ހިނގާ މީތި އަޅުވާލަމާ ތަންކޮޅެއް ތަފާތުވާނެ. ތަންކޮޅެއް ރީއްޗެއް ނޫންދޯ؟ ކުރިން ބްލޭންކް އެއްޗެއް ހަމަވަރު. ބަލާ މީހަކަށް ވެސް ތަންކޮޅެއް ހިތްގައިމުވާނެ. މިހާރު ކޮންމެސް ވަރެއްގެ އިންޓަރެކްޝަނެއް މިއަށް ލިބިއްޖެ. މާނައަކީ ބަލާ އޯޑިއެންސަށް ހަމަ ގައިމުވެސް ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ލިބޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަދި މިއަށްވުރެވެސް މީތި ފުރިހަމަ ކޮށްލަން. އަބަދުވެސް ޕްރެޒެންޓޭޝަނެއް އިންޓަރެކްޓް ކޮށްލަން ބޭނުމިއްޔާ ދެކަމެއް ކުރާނެ. އެއްގޮތަކީ ޓްރާންސިޝަންއާ ދެން އަނެކެއްޗަކީ އެނިމޭޝަން. ސްލައިޑްތައް އަންނަ ގޮތާ، ސްލައިޑްތައް ދާ ގޮތާ، އަދި ސްލައިޑް ތެރޭގަ ހުރި ކޮންޓެންޓް ނުވަތަ މައުލޫމާތު އަންނާނެ ގޮތާ، މައުލޫމާތު އެ ސްލައިޑް ދޫކޮށް ދާނެ ގޮތް. މި ޕްރެޒެންޓޭޝަނެއް އިންޓަރެކްޓް ކޮށްލަން އަޅުގަނޑުމެން ނުވަތަ އެ އެއްޗަކީ މީހުންނަށް ފަސޭހައިން ވިޒުއަލް ކުރެވޭނެ އެއްޗެއް ގޮތުގަ ހަދަން ބޭނުންކުރާ ދެ ބަޔަކީ. ހިނގާ އަޅުގަނޑުމެން ފުރަތަމަ، އޯކޭ، މީ ޑިޒައިން އެޕްލައި ކުރުން. ދެން މިހެން އަދި ޑިޒައިން އެޕްލައި ކުރިޔަސް ތިކުދިން ބޭނުމިއްޔާމު މިއަށް ލެވިދާނެ އަނެއް ހަމަ އަމިއްލަ ތައްޔާރު ކުރި ފޮޓޯއެއް ނުވަތަ އެމީހާގެ ފޮޓޯއެއް ނުވަތަ އާއިލާގެ ފޮޓޯއެއް ބެކްގްރައުންޑަށް ލާން ބޭނުންވިޔަސް މި ބެކްގްރައުންޑް އަޅުގަނޑުމެންނަށް ފޯމެޓް ކުރެވިދާނެ. އެހެންވީމަ ހިނގާށޭ ފުރަތަމަ ސްލައިޑުގެ ބެކްގްރައުންޑް އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް ފޯމެޓް ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ފޯމެޓް ބެކްގްރައުންޑް، ރައިޓް ކްލިކް ކޮށްލާ ފޯމެޓް ބެކްގްރައުންޑް ތެރޭގަ މީގަ ހުންނާނެ މޮޅެތި ގޮތްގޮތް ހެދެން. މިސާލަކަށް މިހިރީ ގްރޭޑިއެންޓް، ޕިކްޗަރ، ޕެޓާނެއްހެން ގެންނަން. މިހިރީ އެކި އެކި ޕެޓާންތައް. މިހާރު ދެން ކުޑަކޮށް ބެކްގްރައުންޑް ގްރެފިކްސް ކަނޑާލަން ބޭނުމީމަ އެކަން ވެސް ކޮށްލެވޭނެ. ސޮލިޑް ފިލްއެއްތޯ ކިހިނެއްތޯ ޓްރާންސްޕޭރެންސީ ހަމަޖައްސާނީ މީގަ. އަޅުގަނޑުމެން ބޭނުންވާ ވަރަކަށް ޓްރާންސްޕޭރެންސީ ދަށްކޮށްލާ ހެދޭނެ. ދެން ނޫނީ އަޅުގަނޑުމެން ބޭނުންވަނީ މީގެ ތެރެއިން އާއިލާގެ ފޮޓޯއެއް ނުވަތަ ހަދާފައިން ކަސްޓަމް މޭޑް ފޮޓޯއެއް ނުވަތަ އަޅުގަނޑުމެން ބޭނުންވާ ގްރެފިކަލް ކޮންޓެންޓެއް ކޮރެލް ޑްރޯ ނުވަތަ ފޮޓޯޝޮޕްގަ ހަދާފަ ހުރި އެއްޗެއް މީގެ ބެކްގްރައުންޑަށް ލާނީތޯ. ޕިކްޗާއަށް ދާނީ. ޕިކްޗާއަށް ގޮއްސަ މި ކުރާ ކަމަކީ ކޮބާ؟ ޕިކްޗަ ގެންނާނެ ތަނެއް. އެއީ އަޅުގަނޑުމެން ހެދި ސްލައިޑުގެ ޕިކްޗަ. ފައިލަށް ދާނެ. ގޮއްސަ މީ ކުޑަ ފޮޓޯއެއް ދޯ؟ މައި ޕިކްޗާސް ތެރޭ ހިމެނިދާނެ ކަންނޭ. އަހަ، ވަރަށް ދެރައޭ. މީ ކުޑަ ތަނެއްކަ. މިހާރު މިވީ ނެޓުން ފޮޓޯއެއް ނަގާކަން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ފޮޓޯއެއް ބެކްގްރައުންޑެއް ލައިގެން ހަދަން ބޭނުން ކަމުގަ ވެއްޖެޔާމުން. އޯކޭ، މިހާރު ޕިކްޗާއެއް ލާން އަޅުގަނޑުމެން ބޭނުންވަނީ. ޕިކްޗާއަށް ގޮއްސަ ފައިލް. މިހާރު އެއީ ޕިކްޗާ. ދެން ޕިކްޗާ މާ ކުލަގަދައޭ ދޯ. އަބަދުވެސް ހަނދާން ކުރަންވާނެ ޑިޒައިނެއް ކުރާއިރު އެއްވެސް ކަހަލަ އެއްޗެއް، އެ ފޮޓޯޝޮޕްގަ ވިޔަސް، ކޮރެލް ޑްރޯގަ ވިޔަސް، އަދި ޕަވަޕޮއިންޓުގަ ވިޔަސް، އެހެން އެއްޗެއްގަ ވިޔަސް ޑިޒައިނެއް ކުރާއިރު ކުލަ މެޗް ކުރާ ގޮތް. ޑާކް ބެކްގްރައުންޑެއްގަ ޑާކް ކުލަޔަކުން ލިޔުނީމާ އެއްވެސް ތަނެއް ނުފެންނާނެ. ޑާކް ބެކްގްރައުންޑެއް އިނިއްޔާ ޖެހޭނީ ލައިޓް، ވީހާވެސް ލައިޓްކޮށް ފޯގްރައުންޑް ނުވަތަ ފްރޮންޓުގަ ލިޔާ އެއްޗެއް ލިޔަން. ފްރޮންޓުގަ ލިޔާ އެއްޗަކީ ވަރަށް ޑާކް އެއްޗެއް، ވަރަށް ޑާކް ފޮންޓެއް ނުވަތަ ވަރަށް ޑާކް ކުލައެއްގެ ކަމުގަ ވެއްޖެޔާ ބެކްގްރައުންޑް ޖެހޭނީ ވީހާވެސް ލައިޓް ކުރަން. އެހެމަ ހިނގާ މީގެ ބެކްގްރައުންޑް ތަންކޮޅެއް ކުލަގަދައީމަ ކުރިމަތީގަ ލިޔެފަ ހުރި އެއްޗެއް ފެންނަން އެނގެނީ. އެހެން ވެއްޖެޔާ މީގެ އަޅުގަނޑުމެންނަށް ޓްރާންސްޕޭރެންސީ ކިޔާ އެއްޗެއް ދަށްކުރެވޭ. މިހާރު ތަންކޮޅެއް ފަސޭހައެއްނު. ޓްރާންސްޕޭރެންސީ ދަށްކޮށްލި. ދަށްކޮށްލާފަ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ހިސާބުން އަނެއް ސްލައިޑަށް ދާންތޯ ނޫނީ މުޅި މި ސްލައިޑް ޝޯގަ ހުރި ހުރިހާ އެއްޗަކަށް މި ބެކްގްރައުންޑް އެޕްލައި ކުރަންތޯ. ހިނގާ މުޅި ބެކްގްރައުންޑް އެޕްލައި ޓު އޯލް މީނދީ. އެޕްލައި ޓު އޯލް ހަދާފިޔާ ހުރިހާ ސްލައިޑްތަކަކަށް އެ ބެކްގްރައުންޑް އެޕްލައި ވެގެން ދާނެ. އެހެންމަ ފޮޓޯއެއް ނުވަތަ ތިކުދިން އަމިއްލަ ފެމިލީ ވިޔަސް އަދި އެ ހަދައިގެން ގެންނަ ފޮޓޯއެއް ކަމަށް ވިޔަސް ޕިކްޗާއަށް ގޮއްސަ މިތަނުން ފައިލްއަށް ގޮއްސަ ނަގާނީ. ނެގުމަށްފަހުގަ ބޭނުންވާ ފޮޓޯއެއް ޗޫސް ކުރުމަށްފަހުގަ ޓްރާންސްޕޭރެންސީ ނުވަތަ ތިކުދިން ބޭނުންވާ ގޮތަކަށް އެޑްޖަސްޓް ކުރުމަށްފަހުގަ އެޕްލައި އޯލްތޯ ނުވަތަ އެޕްލައި ކުރާނީ އެ ސްލައިޑަކަށްތޯ. އެހެންމަ އެއީ ކަސްޓަމް ބެކްގްރައުންޑެއް އަޅުގަނޑުމެން ގެންނާނެ ގޮތް. ދެން މިހާރު މި ކުރާ ކަމަކީ ސްލައިޑްތައް ގެންނާނެ ގޮތް. ކުރިން ވެސް ބުނި ގޮތަށް. އެހެންމަ ފޯމެޓް ބެކްގްރައުންޑް ހަދާނެ ގޮތަކީ މީ. މިހާރު ތިކުދިން ބޭނުންވަނީ މީގެން ސްލައިޑެއް އިން ގޮތަށް ގެންނަން. ބޭނުން ވެއްޖެ ކަމުގަ ވެއްޖެޔާމު ރައިޓް ކްލިކް ކޮށްލާފަ ޑުޕްލިކޭޓް ސްލައިޑް ހެދީމަ ހަމަ އެ ސްލައިޑުގަ ހުރި ކޮންޓެންޓާ އެކީގަ ޑުޕްލިކޭޓް ވެގެން އަންނާނެ. ހިނގާ އަޅުގަނޑުމެން މިހާރު މި ތައްޔާރުވެގަންނަނީ ޓްރާންސިޝަންއަށް. ސްލައިޑްތައް ގެންނާނެ ގޮތް މިހާރު މަތިން ތި ފެންނަނީ. މިހާރު މިޔަކު ނެތް އެއްވެސް ކަހަލަ ޓްރާންސިޝަންއެއް ލާފަ. ހިނގާ މީގެ ތެރެއިން އަޅުގަނޑުމެން މި ފުރަތަމަ ސްލައިޑަށް ޓްރާންސިޝަންއެއް ލާން. ފުރަތަމަ ސްލައިޑަށް ހިނގާ ދާން މިސާލަކަށް ފޭޑް ވާ ގޮތަށް. އެ އަންނައިރު ފޭޑެއް ލާފަ ހުރިއްޔާ، މިހާރު ފުރަތަމަ ލާނީ ހުރިހާ ސްލައިޑްތަކަކަށް ޓްރާންސިޝަން. އެއްވެސް ކަހަލަ އަނެއް އިފެކްޓެއް ނުލާ، އެނިމޭޝަނެއް ނުލާ. ދެވަނަ ސްލައިޑަށް އެހެން އެއްޗެއް، ސްޕްލިޓް. ތިންވަނަ ސްލައިޑަށް ޕުޝް. އޯކޭ. ހަތަރުވަނަ ސްލައިޑް އަންކަވަރ. މިހާރު މިހިރީ ޓްރާންސިޝަންތައް ލެވިފަ. ޓްރާންސިޝަންއެއް ނުވަތަ އެނިމޭޝަންއެއް ލެވިފަ ހުރިއްޔާމު އިނގޭނެ ގޮތަކީ، ވާތް ފަރާތުގެ ނަންބަރުތައް، ސްލައިޑް ނަންބަރުތައް ހުރި ދިމާލުގަ ތިރީގަ އިންނާނެ ސްޓާއެއް ޖެހިފަ. މާނައަކީ، އެއަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ އިފެކްޓެއް ލެވިފަ އެހެރީ، އައިދާ ޓްރާންސިޝަން ނޫނީ އެނިމޭޝަންއެއް. ހިނގާ މިހާރު މީތި ލޯޑް ކޮށްލާ. ފުރަތަމަ ކްލިކް ކޮށްލާއިރަށް ތަފާތު ފެނޭނު ދޯ؟ ފުރަތަމަ ސްލައިޑް ނާންނަނީ ކީއްވެގެން؟ އެއީ އޮން ކްލިކަށް ލާފަ އޭގެ ކުރީގެ އެއްޗެއް ނެތީމަ. އެހެން އަޅުގަނޑުމެން ބޭނުންވާ ޓްރާންސިޝަންއެއް މިއަށް ލެވިދާނެ. އަދި މީގެ އިތުރުން ހުރިއްޔާ މިހިރީ އަދި ހުރި އެއްޗެހިތައް. މިސާލަކަށް ސްވިޗް ކުރާނެ ގޮތް ނުވަތަ ދެން ތިކުދިން އަނެއް މީގަ ހުރި އެއްޗެހިތައް ވާނެ ޓެސްޓް ކޮށްލަން. ރޮޓޭޓް. އެހެންނު. ޝޭޕް. މިހާރު ބަލާލިޔަސް. އެހެންވީމަ އެ ގެނެވުނީ ހުރިހާ ކޮންޓެންޓެއް އެކީގަ ސްލައިޑްތައް ޓްރާންސިޓް ވެގެން. ދެން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، މީގެން ހަމަ މި އެއްޗިތައް ނަގަން ބޭނުމިޔާމު ކްލިކް ކޮށްލާފަ ނަންނަށް ލީމަ އިނގޭ މިތާ ތެރޭގަ އެއްވެސް އިފެކްޓެއް ލާން ބޭނުން ނުވާނަ ނަންނަށް ލީމަ ނިމުނީ. ހުރިހާ ސްލައިޑެއް ކްލިކް ކުރަން ބޭނުން ފުރަތަމަ ސްލައިޑް އެކަކަށް ކްލިކް ކޮށްލާފަ ޝިފްޓަށް ފިތާލާ ދެން ހުރި ސްލައިޑްތައް ޗޫސް ކުރީމަ އެގޮތަށް ވެސް ވާނެ. ދެން މިތާ ކަނާތް ފަރާތުން މި ފެންނަނީ ޑިއުރޭޝަން. މިތަނުން ޑިއުރޭޝަން އަޅުގަނޑުމެން ސެޓް ކޮށްފިއްޔާމު އެ ޓައިމްއަކަށް ފިޓުކޮށް، ލަސްމިން ސްލޯމިން އަވަސް ކޮށްލެވޭނެ. ދެން އަޅުގަނޑުމެން ހިނގާ މިއަށް އެނިމޭޝަންއެއް ލާން. އެނިމޭޝަންއެއް މިއަށް ލާނެ ގޮތަކީ، ފުރަތަމަ މިއަށް އަޅުގަނޑުމެން އެއްވެސް އިރެއްގަ، އެއްވެސް ޕްރެޒެންޓޭޝަނެއްގެ ގިނަ ފަހަރަށް ފުރަތަމަ ސްލައިޑަކަށް، މާނައަކީ ފެށުމަކަށް ނުލާނެ އެއްވެސް ކަހަލަ އެނިމޭޝަން. އޭތި ހަމަ ހުންނާނީ ބްލޭންކްކޮށް. އެއަށްފަހުގަ ފަށައިގަތީމާ ދެން މި ސްލައިޑަށް އެ އަންނަ އިފެކްޓްތައް ފެންނަން އާންމުގޮތެއް ހުންނާނެ. އެހެންވީމަ އޭގެ ބުއްދިވެރި ގޮތަކީ ވެސް އެއީ. އެހެން ނޫން ނަމަ ފުރަތަމަ ސްލައިޑް ގެއްލިގެން ވެސް ގޮސްދާނެ. ހަމަ އެ އަންނަ ގޮތަށް ކްލިކް ކޮށްލާއިރަށް މި އެ އޯޑިއެންސްގެ ތިބި ބަޔަކަށް ވާނުވާ ނޭނގޭ ހިސާބަށް ވެސް ގޮސްދާނެ. އެހެންވީމަ ދެވަނަ ސްލައިޑުން ފެށިގެން އަޅުގަނޑުމެން މިއަށް މި އެނިމޭޝަންތައް ލާނެ. އެހެންވީމަ ފުރަތަމަ އަބަދުވެސް ހަނދާން ކުރާތި، ކޮންމެ ސްލައިޑެއްގެ ވެސް ބަހައްޓަން ވާނެ ހެޑިން. އޭރުންތާ ސްލައިޑް މޫވް ވީމަ އެނގޭނީ މީ ކޯޗެއްކަން މި އަންނަނީކީ. ސްލައިޑު، މިސާލަކަށް މި ސްލައިޑު އަންނައިރު އެޑްމިން ޔުނިޓުގެ މަސައްކަތްތައް ހަމައެކަނި ފެންނަން ހުންނާނެ. ދެން ހުރި އެއްޗެހިތައް އަޅުގަނޑުމެން ކިޔާ ވަރަކުން، އެކްސްޕްލެއިން ކުރާ ވަރަކުން ގެނެވިއްޖެޔާމު ވަރަށް ރީތިވާނެ. އެހެންވީމަ އެޑްމިން ޔުނިޓުގެ މަސައްކަތްތައް ހަމައެކަނި ސްލައިޑުގަ ފެންނަން އިނީމަ އޯޑިއެންސް ވެސް ވަރަށް އިންޓްރެސްޓިން ކޯޗެއް ހެއްޔޭ މީގެ ހުރީކީ. އެހެންވީމަ އެކްސްޕްލެއިން ކުރާ ވަރަކުން އެ އޯޑިއެންސަށް ވެސް އޭގަ ފަސޭހައިން އަނެއް ބަލާލަން ވެސް ފަސޭހަވާނެ. މިހާރު މި ސްލައިޑުގަ އަޅުގަނޑުމެން މި އެއްވެސް ހެޑިންއަކަށެއް ނުލާނަން، މި ޓައިޓަލްއަކަށް ނުލާނަން އެނިމޭޝަން. އެހެން ނަމަވެސް މީގަ މިހިރަ މި ބައިތަކަށް އަޅުގަނޑުމެން ލާނަން. ވަކިވަކިން ކޮންމެ ޕޮއިންޓަކަށް ވަކި ވައްތަރެއްގެ އެނިމޭޝަން ވެސް ލެވިދާނެ، ނޫނީ ހުރިހާ ޕޮއިންޓްތަކަކަށް އެއް އެނިމޭޝަން ވެސް އަޅުގަނޑުމެންނަށް ލެވިދާނެ. މިހާރު މިސާލަކަށް މީތި އަޅުގަނޑުމެން ބޭނުންވަނީ ލާން. އެހެންވެއްޖެއްޔާ މީގެ ތެރެއަށް ކްލިކް ކޮށްލާފަ ނުވަތަ ފުރަތަމަ ބޭނުންވަނީ އޮފީސް ހުޅުވާ ލެއްޕުން މިއަށް އެނިމޭޝަނެއް ގެންނަން. އެނިމޭޝަނަށް ދާނެ ގޮއްސަ މިހިރީ މިތާ ތެރޭގެ އެނިމޭޝަން އަންނާނެ ގޮތް. މިތަނުން ހިނގާ މިސާލަކަށް ބައުންސް ވެގެންނޭ އަންނަންވީ. އޭތި އައި ގޮތް އެއޮތީ ބައުންސް ވެގެން. އެއީ އެކެއް. މިހާރު މި ވާތް ފަރާތުގެ އިންދި ތީމްތައް ލިޔެފަ ހުރި ގޮތް. މި އެނިމޭޝަން. ދެވަނައެތި. ފްލޯޓެކޭ ވާނެ. ތިންވަނައެތި. މިތަނުން އެޕިއާއެކޭ ވާނެ. ހަތަރުވަނަ. ޒޫމް. މިހާރު ތަފާތު ވާނެ އިނގޭ. އެންމެ ސްލައިޑަކަށް އަޅުގަނޑުމެން އެނިމޭޝަން މިލީ. ޕްރޮސީޖާ މެނުއަލް ސިވިލް ސަރވިސް ކޮމިޝަން ދެން ތައާރަފް ކޮށްލާފަ ސްލައިޑަށް ފިތާލާނަން. ކޯއްޗެއް އައި؟ އެޑްމިން ޔުނިޓުގެ މަސައްކަތްތައް. އަޑުއަހަން ތިބި މީހުން ވެސް ތިބޭނެ ކޯއްޗެއްތޯއޭ މީގަ އަންނާނެ. ކްލިކް ކުރާނެ. އޮފީސް ހުޅުވާ ލެޕްޓޮޕް. އެއާ ބެހޭ މައުލޫމާތު ދީ ނިމުނީ އަނެއްކާވެސް ކްލިކެއް ކުރާނެ. ޒިންމާ. ސްޓޮކާ އިންވެންޓަރީ. އަނެއް ސްލައިޑްތައް ހިސާބުން ދާނެ. އެހެންވީމަ، އެއީ ވަކިވަކި އެނިމޭޝަންތަކެއް އަޅުގަނޑުމެން މިލީ. މިހާރު އަޅުގަނޑުމެން ބޭނުންވަނީ މުޅި މިއެއްޗަށް އެއް އެނިމޭޝަނެއް ލާން. ހައިލައިޓް ކޮށްލާނެ. މީގެ ހުރި އެނިމޭޝަން ދުއްވާލާނެ. ލާފަ މި ބުނީ މިއަށް އަންނާށޭ. ވީލްއެއްގެ ގޮތަށް. ވީލްއެއް މާ ހަޑި ދޯ. ޒޫމް ކުރާށޭ. ނުވަތަ ފްލައި އިން. ފްލައި އިން ކުރާށޭ މީތި އަނެއް ފްލައި ކުރާނެ ގޮތް. މިހާރު އެކެއް ހުރިހާ ތަނަކަށް އެކެއް މިގޮތަށް އެއް ނަންބަރެއް ޖަހާފިންޏާ އޭގެ މާނައަކީ އެއް އެނިމޭޝަނެކޭ މުޅި މީގެ މިހިރަ ކޮންޓެންޓްތައް އަންނާނެ. މިހާރު މިގޮތަށް އަޅުގަނޑުމެން ޓެސްޓް ކޮށްފިއްޔާ ވާނެ ގޮތަކީ އެއްފަހަރާ އަންނާނެ. ދެން އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވަނީ ފަހަރަކު އެއްޗެއް. އެހެންނު؟ ފަހަރަކު އެއްޗެއް ގެންނަން ބޭނުމާ ކިހިނެއް ހަދާނީ؟ މީނދަ ސްޓާޓް ކުރަންވީ ގޮތްތައް ގޮއްސަ އާފްޓަ ޕްރީވިއަސް. އޮން ކްލިކް. ސޮރީ، އޮން ކްލިކަށް ލާން. 1 2 3 4 5 މާނައަކީ ފަހަރަކު އެއްޗެކޭ އަންނާނެ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. އެ ކޮންމެ އެއްޗެއް ކްލިކް ކުރީމަ އަންނަނީ ތިރިން. ދެން އަޅުގަނޑުމެން ބޭނުމިއްޔާމުން އެނިމޭޝަން ޕޭންއަށް ގޮއްސަ. އިން ދި އެނިމޭޝަން ޕޭން. ސޮރީ، އެނިމޭޝަން އިފެކްޓް އަންނަންވީ ގޮތް. އިފެކްޓް އޮޕްޝަންސް. ރަނގަޅު ވީޑިއޯ ސްލޯ ވެދާނެ. ދެން އިފެކްޓްތައް ގެންނާނެ ގޮތް. ކޮބާ އަނެއްކާވެސް މި ކަނެކްޓް ކޮށްލީ ތި ކުދިންނަށް މީގެ މީ އަނެއް ވީޑިއޯ ރަނގަޅުވާނެ ވޭތޯ ބަލަން ވެގެން. މިހާރު ކިހިނެއް ވަނީ ރަނގަޅުތަ؟ ވީޑިއޯއާ އަޑާ ދިމާވޭތޯ ހައްތާވެސް ތި ކުދިންނަށް އެއްޗެއް. ވީޑިއޯ އަޑާ އޯކޭތަ މިހާރު ހުރިހާ ކުދިން؟ ކޮންމެސް އެއްކުއްޖަކު ޔެސް ޖަހާލަދީ. ސްލައިޑްތަކަށް މި އޯކޭ ދޯ. މި އެހެންވީމަ އަނެއް ސްލައިޑްތައް މިގޮތަށް ހަދާފަ މި އަނެއް ކުރިން ވެސް ބުނި ގޮތަށް ޓްރާންސިޝަންއަށް ލާފަ މިތަނުން ބޭނުން ޓްރާންސިޝަންއެއް ލީމަ ހަމައެކަނި ސްލައިޑްތައް މޫވް ވެގެން ދާނެ. ސްލައިޑްތައް އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ޓްރާންސިޓް ކުރެވޭނެ. އެއަށްފަހުގަ ކޮންޓެންޓް މި މައުލޫމާތު، މި ހުރި މައުލޫމާތަށް ލާއިރު ހަނދާން ކުރާތި، ޓައިޓުލްއަށް އާއްމު ގޮތެއްގަ ނުލާނެ. އޭރުން އެހެންނޫނީ އަންނާނީ ހުސް ޕޭޖެއް ނުވަތަ ހުސް ސްލައިޑެއް. ޓައިޓުލް އައިސް ދެން އަނެއްކާ ކްލިކް ކުރާއިރަށް ދެން ހުރި ބައިތައް އަންނަން ވެއްޖިޔާމު އޮޑު ގޮތެއް ހުންނާނެ. އެހެންމަ ކޮންމެ ސްލައިޑަކާ އެކީ އޭގެ ޓައިޓުލް ފެންނަން ހުރީމަ ފަސޭހަވެގެން ދާނެ. އެހެންނަމަވެސް ތިކުދިން ބޭނުން ގޮތެއް. ދެން މިއާ އެކީގަ މިއަންނަ ކޮންޓެންޓު ކިހިނެއްހޭ އަޅުގަނޑުމެން މިއަށް އެނިމޭޝަނެއް ލާނީ. ރައިޓް ކްލިކް ހަމަ އަނެއް މި ހައިލައިޓް ކޮށްލާ އެނިމޭޝަނެއް މިސާލަކަށް އަޅުގަނޑުމެން މި ލީ އެޕިއާ ކުރާށޭ މީގެ ތެރެއަށް. އެޕިއާ ކޮށްފަ އޮން ކްލިކުގެ، އޮން ކްލިކް އެޕިއާއެއްގެ އޭރު 1 2 3 މާނަޔަކީ ފަހަރަކު ސްލައިޑެއް އަންނާނެ. އަނެއް ފަހަރަކު ޕޮއިންޓެއް. ދެން ހުރިހާ އަނެއް ޕޮއިންޓްތަކަކަށް އެއް ނަންބަރެއް އިނިއްޔާ އޭގެ މާނަޔަކީ އެއްފަހަރާއޭ އެ އަންނަނީކީ. އޮން ކްލިކް ނުވަތަ އަނެއް އާފްޓަ ޕްރީވިއަސް. މިސާލަކަށް އާފްޓަ ޕްރީވިއަސްއަށް އަޅުގަނޑުމެން މި ލީ. މިހެން ލާފިޔާ އަންނާނީ ފަހަރަކު އެއްޗެއް. އިނގޭ؟ އޮޓޯ މޯޑުގަ ފަހަރެއްގަ ދާނީކީ. އެ ދިޔަ ޓަކް ކިޔާ އެހެންނު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިސާލަކަށް މިތަނަށް އާފްޓަ ޕްރީވިއަސް ވަން ލާފަ މިލީ. ޓައިމެއް ސެޓްކޮށް ފަހަރަކު އެއްޗެއް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ އާފްޓަ ޕްރީވިއަސް އަށް ލާފަ މިތަނަށް ގެޕެއް ދޭން، ޑިއުރޭޝަން 2 ސެކަންޑްސް. އެއީ އޮޓޯ ކުރާނެ ގޮތަކީ. އެހެންނަމަވެސް، ސަރ ތި ކުދިންނަކަށް ރެކޮމެންޑެއް ނުކުރާނަން އޮޓޯ ކުރާކަށް. ޑިލޭ ކުރަން ވެސް މީނދި ޓައިމަރާ އެއްޗެހި ލެވެން. އެއީ ޕްރެޒެންޓޭޝަނެއް ހަމަ އޭގެ ހަމައެއް ނެއްޓިއްޖިޔާމުން ދެން އޮޓޯއެއް ލާ ހުރިޔާ ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އަބަދުވެސް މީތި ބައިންދަން ވާނެ އޮން ކްލިކް. އިނގޭ؟ އޮން ކްލިކް ފަހަރަކު އެއްޗެއް އަންނަ ގޮތަށް. ދެން މި އެއްޗެއް އަންނަ ގޮތް މި އެނިމޭޝަން އިފެކްޓެއް މިޔަކުނެ. މިޔަށް މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ލާފިއްޔާ އަންނާނެ ކިހިނެއް؟ އޮފީސް ހުޅުވާލެ. އެހެންވީމަ، އެއީ ދެން އެހާ އިންޓްރެސްޓިންއެއް ނޫން. ދެން މީގަ މިހިރީ މޮޅެތި އެއްޗެހި ހުންނާނެ. ދެން ތިކުދިން އެ ވާނެ ޓެސްޓު ކޮށްލަން. މިހިރީ އެންފަސިސް އެންޓްރީގަ މޯ އިފެކްޓްސްތައް ވެސް ގެނެވިދާނެ، އެގްޒިޓް ވާ އިފެކްޓްތައް ގެނެވިދާނެ. މިސާލަކަށް މޯ އިފެކްޓްސް ތެރޭގަ މީތި ގެނޭ. އޭތި ގެނެސް އޮން ކްލިކަށް މިލީ. ފަހަރަކު އެއްޗެއް. އަޅުގަނޑުމެން ދެވަނަ އެއްޗެއް ވެސް ލާނަން އެހެންވީމަ. އިނގޭ؟ އެހެން އެއްޗެއް. ހަމަ މިއަށް ގޮއްސަ. އޮން ކްލިކް 1 2 3 4 5 ވަކިވަކި. ނިމުނީއަށް ލާނެ އެހެން އެއްޗެއް. މިހާރު މީދި އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ޓްރާންސިޝަންއަށް ސްލައިޑްތައް މޫވް ކުރާނެ ގޮތް. މިހާރު މިއަށް ޓްރާންސިޝަންއެއް ލެވިފަ ހުރި. މީދި ޗޫސް ކުރެވިފަ ހުރި އެތި. މިސާލަކަށް ޑޯސްއަށް ލީ. އެހެންވީމަ މިއަށްވެސް މިލީ މިސާލަކަށް އޯބިޓް. ތިންވަނަ ސްލައިޑަށް ވެސް މީނދި ލައިފަ. އޯކޭ، މިހާރު ޓްރާންސިޝަންއާ އަދި އޭގެ އިތުރުން އެނިމޭޝަން މިހިރީ ލައިފަ. އަޅުގަނޑު ސްލައިޑް ޝޯ ރަން ކޮށްލާނަން. އެންޓަރ ފިތާލީމަ، ދެވަނަ އެތި އައީ. މިހާރު އެޑްމިން ޔުނިޓުގެ މަސައްކަތޭ މީ ކިޔާފަ އެންޓަރ ކޮށްލާއިރަށް ފަހަރަކު އެއްޗެއް އަންނާނެ. ކީބޯޑުން އެންޓަރ ނޫނީ އަނެއް މައުސުން ކްލިކް ކުރާނެ. އެކަންނެތޯ ލެވިފަ. މީތި އެޕްލައި ނުކުރެވި މީނެ އެނިމޭޝަން. މީގެ ގޯހެއް އެބައުޅޭ. އެހެންވީމަ ކުރީގެ އެނިމޭޝަންތަކެއް ހުރީމަ ކަންނޭނގެ. މިހާރު އަޅުގަނޑުމެން ހަމަ އަދިވެސް އެއްފަހަރު ސްލައިޑް ޝޯ ހިނގާ ރަން ކޮށްލަން. ދެން އަޅުގަނޑުމެން ބޭނުމިއްޔާ މީގެ ތެރެއަށް އެއްކަލަ ތަނުން ކުރީގަ ހަދާފަ ހުރި މި ޗާޓުތަކާ އެއްޗެހި ގެންނަންވީ. ނޭނގެ ޗާޓު އިންކަމެއް ވެސް. ޗާޓެއް ކުރަހާލަން ނަމަވެސް. އެއްކަލަ ހެދި ޗާޓު މިތަނުން ކޮޕީ ކޮށްލާފަ. ޗާޓުވެސް މީގެ ތެރެއަށް ލެވިދާނެ. ޗާޓަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މީގެ ތެރެއަށް އެނިމޭޝަންއެއްގެ ގޮތަށް ގެނެވޭނެ އެއްޗެއް. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ މީގެ ތެރެއަށް މިސާލަކަށް ސައުންޑެއް ލާން، ވީޑިއޯ ކްލިޕެއް ލާން ބޭނުމިއްޔާ ކިހިނެއް ހަދާނީ؟ އިންސާޓަށް ދާނެ. ވީޑިއޯ، އޮންލައިން ވީޑިއޯ ވެއްޖެޔާމު އޭގެ URL އާ އެކީގަ ޔޫޓިއުބް ލިންކު ދޭނެ. ޔޫޓިއުބް ލިންކު މިތަނުން ސާޗް ކޮށްލާނެ. އެއީ އޮންލައިން ވީޑިއޯ ވެއްޖެ އިނގޭ. އޮފްލައިން ވީޑިއޯ ވެއްޖެޔާމު މިތަނުން ކޮން ދިމާލަކުންތޯ އޭތި ގެންނާނީ. ޕެން ޑްރައިވް ވެއްޖެޔާ ޕެން ޑްރައިވް. އޯޑިއޯ ފައިލެއް ވެސް ގެންނާނެ ދިމާލެއް. މީގެ ތެރެއިން އަޅުގަނޑުމެން ބޭނުމިއްޔާ އެ ފައިލެއް އެޓޭޗް ކޮށްލާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިއަށް މީގެ ތެރޭގަ ހުންނާނެ ވީޑިއޯ ލާނެ ގޮތް އިނގޭ. އިންސާޓް ވީޑިއޯ މިއިންދީ އޮންލައިން ޕިކްޗާ. މިސާލަކަށް މިތަނުން ވީޑިއޯއަކަށް ދިޔައީ. ފްރޮމް އަ ފައިލް މިއިންދީ މި ކޮމްޕިއުޓަރުން އަޅުގަނޑުމެން މިސާލަކަށް މި ގެންނަނީ. އޯކޭ، މީގެ ތެރޭގަ ހުރި ވީޑިއޯ ހިނގާ ބަލަމާ. ވާޗުއަލް ސެޝަންތަކުގެ ތެރޭގަ. ނެތް ގެނެވޭކަށެއް. އިންސާޓް. ދެން ބައެއްފަހަރު ހަނދާން ކުރާތި ފޯމެޓްތައް އިނގޭ. އަނެއް މީގަ އިންނަން ވާނީ ވޭވް ފޯމެޓަށް. މި VLC ކަހަލަ ބައެއް ފޯމެޓްތަކުގެ އެއްޗެހި ބައެއްފަހަރަށް ވީޑިއޯތައް ނުގެނެވިދާނެ. މީގަ ވީޑިއޯ ނެތީމަ ވަރަށް ދެރަ. އަޅުގަނޑު ވެސް އޭގެ ކުރާނެ ކަމެއް. ހަމަ ވީޑިއޯ އެ ޗޫސް ކުރާނެ، ވީޑިއޯ ލޮކޭޝަނެއް ޗޫސް ކުރުމަށްފަހު ވީޑިއޯ ލީމަ ވީޑިއޯ ފެންނާނެ. މިހާރު މީގެ ޑިފޯލްޓް ވީޑިއޯއެއް ނެތް. ވީޑިއޯ ލާނެ ގޮތާ އޯޑިއޯ ލާނެ ގޮތަކީ އެއީ. ވީޑިއޯ އަށް ވެސް ތިކުދިންނަށް މި އަދި އޯޑިއޯ ވެސް އޭގަ އެނިމޭޝަންތައް ލެވޭ. ދެން މިހާރު އަޅުގަނޑުމެން މީތި ސޭވް ކޮށްލާނެ. ޕްރެޒެންޓޭޝަން ސޭވް ކޮށްލީ. ސޭވް ކުރާއިރު ޕްރެޒެންޓޭޝަނެއް ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަނެއް ގޮތުގަ ސޭވް ކޮށްފިޔާމުން މިގޮތަށް ފެންނާނެ. އެހެން ނަމަވެސް ތިކުދިން ބޭނުންވަނީ މީތި އަނެއް ހަމައެކަނި އަނެއް ޕަވަރޕޮއިންޓް ޕްރެޒެންޓާއެއްގެ ގޮތުގަ، ސްލައިޑް ޝޯއެއްގެ ގޮތުގަ ސޭވް ކުރަން ބޭނުމިއްޔާމުން ފައިލް، ސޭވް އެސް. އޭރުން އެހެން މީކަށް އޭތި ބަދަލެއް ނުކުރެވޭނެ. ޑެސްކްޓޮޕަށް މި ލަނީ. މިތަނުން ފޯމެޓް ނަގަން ވާނެ އިނގޭ. ސޭވް ކުރާ ފޯމެޓަކީ އިންނާނެ ޕަވަރޕޮއިންޓް، ޕަވަރޕޮއިންޓް ޝޯ ކިޔާ އެއްޗެއް. ޕަވަރޕޮއިންޓް ޝޯގަ އަނެއް ސޭވް ކޮށްފިއްޔާމުން ތަފާތުވާނެ. އޭރުން ޕަވަރޕޮއިންޓް ޝޯ ހުޅުވާލާފިޔާ ނީންނާނެ އޭކަށް އެޑިޓް ކުރެވޭކަށެއް. މިހާރު އަޅުގަނޑު ދެންމެ އަނެއް ސޭވް ކުރި ޝޯ މި ހުޅުވާލަނީ. މިހާރު މީ ޝޯގެ ގޮތުގަ ސޭވް ކުރީތި ހުޅުވާލީމަ ވާގޮތް. މިހެން ހަދާފަ އާންމުގޮތެއްގަ އެހެން މީހުންނަށް ޕްރެޒެންޓޭޝަން ދޭނީ. އޭރުން ފޮންޓަކަށް އެއްވެސް އެއްޗެއް ބަދަލެއް ނާންނާނެ، ނުވެސް ގެނެވޭނެ. ހަމަ ހުރި ގޮތަށް ޝޯ ރަން ކޮށްލަން ޖެހޭނެ. އޮޅުމަކުން ވެސް މީކަށް ބަދަލެއް ނުގެނެ. އެހެންނަމަވެސް ހަމަ ޕަވަރޕޮއިންޓްގެ ގޮތުގަ ސޭވް ކޮށްފިއްޔާމު މިގޮތަށް ފެންނާނެ. އޭރުން އެޑިޓް ވެސް ކުރެވޭނެ. އެހެންވީމަ ތިކުދިން މިހާރު ކުރަންވީ ކަމަކީ ތިނެއް ނޫނީ ހަތަރު ސަފްހާގެ ޕްރެޒެންޓޭޝަނެއް އަމިއްލައަށް ތައްޔާރު ކޮށްފަ، އޭގެ ތެރޭގަ ޑިޒައިނެއް ހުންނަންވާނެ. ޑިޒައިނާ އެކީގަ ޓްރާންސިޝަން، ކޮންމެ ސްލައިޑެއްގެ ޓްރާންސިޓް ވާނެ ގޮތެއް، އެގްޒިޓް ވާނެ ގޮތެއް ހަދާފަ، ހަމަ އެހެންމެ އެނިމޭޝަން، އޭގެ ތެރޭގަ ހުރި ކޮންޓެންޓްސް ތިކުދިން ބޭނުންވާ ގޮތަކަށް އެނިމޭޝަން ހެދުމަށްފަހުގަ މިކޮޅަށް ދައްކާލަދީ. އެހެންވީމަ ކޮންމެ ކުއްޖަކަސް ލިބޭނެ ބަރާބަރު، ތި ހުރިހާ ކުދިންނަށް ލިބޭނެ 10 މިނެޓްސް. 10 މިނެޓްސް ތެރޭގަ ވައިބަ ގްރޫޕް ތެރޭގަ އެ ކުއްޖަކު ހެދި އެއްޗެއް މައްސަލައެއް ނެތް، ފޮޓޯއެއްގެ ޒަރީއާއިން ނަމަވެސް ޝެއާ ކޮށްލުން. ދެން ނޭނގޭ ކުދިން ސުވާލެއް އޮތިއްޔާމުން ސުވާލު ކޮށްލަންވީ. މިއާ ބެހޭގޮތުން މި ވަގުތު. ކޮބާ ހުރިހާ ކުދިންނަށް 10 މިނެޓްސް. އެއްވެސް ކުއްޖަކަށް މީގެ ތެރޭގަ އޮޅުން އަރާ ބައެއް އެބައޮތްތަ؟ އޮތިއްޔާމު ބުނެލަދީ، އޭރުން ފަސޭހަވާނެ. އެއްވެސް ކުއްޖެއް؟ ކޮބާ ދެން ތިބި ކުދިންގެ ހަބަރެއް ނުވިދޯ؟ އެންމެން އަނެއްކާ މި އޮފްލައިން ވީތަ؟ މި ސެޝަން ބޯރިން ވެގެން ނުވަތަ ފޫހިވެގެން އެންމެންތަ ފިލީ ދޯ؟ ކޮބާ ޒިދްނާ ހަބަރެއް ނުވޭ. ޝާނީ، އިމްރާން، ކޮބާ؟ ރަނގަޅުވިޔާ ކޮމްޕު ކައިރީގަސް ނެތްކަންނޭ. ސުދާ. އެހެންވީމަ، އަނެއް ދެން ތިބި ކުދިންނަށް ރަނގަޅު، އަނެއް މި ކުދިންނަށް އެނގޭތީވެ ކުދިން އަވަހަށް ނައްޓާލިހެން ހީވަނީ. މައްސަލައެއް ނޫން އެއީކީ. ދެން ހަމަ ދެން ތިބި ކުދިންނަށް ވެސް، ދަސްވެފަ ތިބި ކުދިންނަށް ވެސް އިތުރަށް ފަރިތަކުރަން ފުރުސަތެއް ދޯ މި ލިބުނީ. އަދި ނުނިމޭ. އަވަހަށް ނިންމާލާ ޒިދްނާ. 1 މިނެޓު އިނގޭ ދެން ދެވޭނީ. ކޮބާ މިހާރު އަނެއް، މިހާރު އަޅުގަނޑުމެން މި ދަސްކުރީ އަމިއްލައަށް މި އަނެއް އަމިއްލަ ޒާތުގަ މި ސްލައިޑް ޝޯ ކޮންޓްރޯލް ކުރެވޭނެ ގޮތް. އެކަމް ސަރ ކިޔާދިން ތިކުދިންނަށް ފުލް އޮޓޯ ޕްރެޒެންޓޭޝަނެއް ގަޑިއާ އެކީގަ ސެޓް ކުރާނެ ގޮތް. ދެން މިހާރު ތިކުދިންނަށް އަމިއްލައަށް ވެސް އެވެސް އަނެއް އަމިއްލައަށް ހެދޭނެ. އެހެންތަ؟ އަނެއްކާ އެއް އޮފީހެއް ސައިދާ ދެކުދިން؟ ކްލާސް ހަމަ 11:15ގަ ނިމޭނެ. މިއަދު މީ ހަމަ އެންމެ ފަހު ސެޝަން. އެހެންވީމަ އަނެއް މިހާރު ދެން ތި ހުރިހާ ކުދިންނަށް މި ސްލައިޑް، ޕަވަރޕޮއިންޓް އަނެއް ބޭނުން ކޮށްގެން ޕްރެޒެންޓޭޝަން ހަދަން އިނގޭނެ ކަމަށް އުއްމީދު ކުރަން. ދެން މީގެ ކުރީގެ ލެސަންތަކުގެ ވެސް އަނެއް ތެރެއިން އެއްވެސް ކަހަލަ އަނެއް މިހާރު ތިކުދިންނަށް ނޭނގޭ އެއްޗެއް އިނިއްޔާ އަވަހަށް ބުނެލަދީ. އޭރުން މިވަގުތުކޮޅުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެންނަށް އެއާ އެކީ ކުރިއަށް ގެންދެވިދާނެ. ދެން ކުރީ ދުވަހު ޒިދްނާ ބުނެފަ އިން ކަންނޭނގެ ފިހުރިސްތު ހަދާނެ ގޮތް ތިމަންނަ ހަނދާން ނެތިއްޖޭ. ނޫނީ އޮޅުން އަރާ ކަހަލަ ގޮތެއް އެބައިނޭ. ދެން ފިހުރިސްތު ހަދާއިރު މީގެ އަނެއް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމަކީ ހެޑިންތަކާ ސަބް ހެޑިންތަކާ އެއްޗެހި އެއް ފޯމެޓަކަށް ބެހެއްޓުން. ދެން މައިކްރޮސޮފްޓް ވާޑް ތެރޭގަ އިންނަ ފީޗާ ބޭނުންކޮށްގެން މިހާރު މިސާލަކަށް މީތީގަ އަނެއް ހޯމް ތެރޭގަ މި އިންނަ މިތަނުން ހަނދާންކުރާތި ސްޓައިލް ތެރެއިން ފޮންޓު މި ބުނީ އަނެއް ހެޑިންތައް ހެޑިން 1، ހެޑިން 2، ހެޑިން 3 އަށް ނުލާހާ ހިނދަކު ޓޭބަލް އޮފް ކޮންޓެންޓްސްއަކަށް އޮޓޯއިން އެއްޗެއް ނާންނާނެ. އެހެމަ ކޮންމެ ހެޑިންއަކީ ވެސް މިތަނުން ހެޑިންއެއް، ހެޑިން 1، 2، 3 މީގެން ހެޑިންއެއްގެ ގޮތުގަ ސިލެކްޓް ކުރެވިފަ ހުރި އެއްޗަކަށް ވާންޖެހޭނެ. އެހެން ނޫނީއަކާ އޮޓޯއިން ނާންނާނެ. އެހެމަ މިތަންކޮޅު ޒިދްނާ ހަނދާންކުރާތި މި ބައި އިނގޭ ހެޑިންއެއްގެ ގޮތުގަ ޗޫސް ކުރެވިފަ ނެތިއްޔާ، މިސާލަކަށް މީތި ހެޑިން 1. ހެޑިން 1އަށް ދެން މި ފޮންޓު ބަދަލުވެދާނެ. އެއީކީ މައްސަލައެއް ނޫން. ފޮންޓު އަޅުގަނޑުމެންނަށް މެނުއަލީ ރަނގަޅުކޮށްލާ. ހެޑިން 1، މިސާލަކަށް ހެޑިން 2 އެއް މިއެއްލީ. ދެން މިލީ ހެޑިން 3 އެއް. ހެޑިން 3 އަކަށް ލާފަ އަނެއްކާވެސް މިހާރު ދެން މިގޮތަށް ހުރިހާ ބައެއް ވެސް ހަދަން ވާނެ. ދެން މިތަނުން ނަންބަރު ޖަހަން ބޭނުމިއްޔާމު މިހިރީ މިތަނުން އަނެއް ލިސްޓް ލެވެލްގެ ނަންބަރިން ހެޑިން 1، 2، 3 އެ އިނދީ އޮޓޯއިން ނަންބަރުތައް ޖެހިފަ. ދެން މިހާރު މިތަނުގަ ބައިންދާފަ އިންސަރޓް ޓޭބަލް އޮފް، ސޮރީ، ރެފަރެންސް، ޓޭބަލް އޮފް ކޮންޓެންޓް ގޮއްސަ އޮޓޮމެޓިކް ޓޭބަލް މި ނެގީ. ނަގާ އިރަށް އެ އައީ ފިހުރިސްތު ހެދިގެން. އަޅުގަނޑު ހެދީ ވަރަށް މަދު އެއްޗެއް ވީމަ މިހާރު މި އެއްޗެއް ރައިޓަށް ލާފަ. އިނގޭ ރައިޓަށް ލުމަށްފަހުގަ ފޮންޓު ފަރުމާއެއް ލާފަ. މިހިރަ ދޭތެރެތައް ގިނަދާން ޑިލީޓް ކޮށްލާފަ. މިތާ ފަހަތަށް އައިސް ޓެބް ކޮށްލާނެ. ޒިދްނާ މިހާރު އެނގޭނެތަ؟ ވަރަށް ބްރީފްކޮށް މިދިޔައީ. ޒިދްނާ އޯކޭތަ؟ އިމްރާންގެ ވީޑިއޯ ލިބިއްޖެ. ހީވަނީ ހީވާގޮތުން ވެއްޖެއްޔާ ޕްރެޒެންޓޭޝަން ހިނގާ ހުރިހާ ކުދިން މި ބަލާލަން ދޯ. އެހެންވެ ޒިދްނާއަށް ވެސް މިހާރު ޓޭބަލް އޮފް ކޮންޓެންޓްސްގެ އޮޅުން އެރި ތަންކޮޅު ރަނގަޅުވި ކަމަށް މި ބެލެވެނީ. ދެން ތީގެ ތެރެއިން އެއްވެސް ކުއްޖަކަށް މިހާރު ހިއެއްނުވޭ މި ދަސްކުރި އެއްޗެހިތަކުގެ ތެރެއިން އެއްވެސް ބައެއް މިސް އައުޓް ވެފަ އިންނާނެ. އެހެންވީމަ ދެން މިއާ ގުޅޭ ނޯޓްސްތައް ވެސް އިރާދަކުރެއްވިޔާ ރުޝްމާ މިސް މެދުވެރިކޮށް އަނެއް ތި ކުދިންނަށް އަޅުގަނޑު ފޮނުވާލާނަން. ހަމަ އެއާއެކީގަ މި އިމްރާންގެ ޕްރެޒެންޓޭޝަން މި ބަލާލެވެނީ. ދޭތެރެއަކު ހުސް ސްލައިޑެއް އައެއް ނޫންދޯ މި ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކަމުން. އެއީ އަނެއް މި ހެޑިންނަށް އެނިމޭޝަނެއް ލީމަ، ހެޑިންނަށް އެނިމޭޝަނެއް ނުލިނަމަ ސްލައިޑާ އެކީގަ އެބައި އަންނާނެ. ވަރަށް ރަނގަޅު ވީޑިއޯއެއްވެސް ލާފަ އިނީ. އެހެންވީމަ ބަރާބަރު. އެހެންމަ މިއަދު ދެން އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަނެއް ތިކުދިންނަށް މި ދިޔަ ދުވަސްތަކުގަ ބައިވަރު އެއްޗެހިތަކުގަ، ވަރަށް ބައިވަރު އެއްޗެހިތަކެއް ނުވަތަ މަދުންނަމަވެސް އެއްޗެހިތަކެއް ދަސްވި ކަމުގެ އުފާ ދެން އަޅުގަނޑު ލިބިގަންނަން. އެހެންވީމަ މިއަދު ދެން ހިނގާ ހުރިހާ ކުދިން އިންޓްރޮޑިއުސް ވެލަން ދޯ. ނުވާ ކަމަކީ އެއީތާ. އިންޓްރޮޑަކްޝަން އޮންނާނީ އެންމެ ފަހުން މިކަހަލަ ވާޗުއަލް އެންވަޔަރަންމަންޓެއް. ފުރަތަމަ ދާނީ ކްލާސްތައް ނިމޭއިރު. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް އޮންލައިންގަ ތިބި ކުދިން ވެއްޖެޔާ އެ ކުއްޖަކު އުޅޭ އޮފީހަކާ ނަން ޖަހާލާފަ، މި އޮފީހަކާ ދެން ރަށާ ޖަހާލާފަ، މި ވައިބަ ގްރޫޕުގަ ޖައްސަވާލަ. ދެން އަޅުގަނޑަށް އޮޅިގެން ވެސް ތީގެން ރަށަކަށް ދެވިއްޖެޔާ ތިކުދިންނަށް އަންގާލަދޭނަން ހުރިކަން. މިހެން އުޅޭއިރު ވަރަށް ގިނަ ރަށްރަށަށް ދެވޭނެ. އެހެންވީމަ މިހާރު ދެން މިއޮތީ އިންޓްރޮޑަކްޝަން ސެޝަން. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ކްލާސް ދެން މިއަދު ނިންމާލާނީ. ދެން ތީގެން އެއްވެސް ކުއްޖަކަށް ހަމަ މީގެން އަނެއް ކުރިއަށް އޮތްތާނގަސް އޮފީހުގަސް މި ދިޔަ އެޕްލިކޭޝަންތައް ބޭނުން ކުރުމުގަ އެއްވެސް ކަހަލަ ދައްޗެއް ވަންޏާމުން ނޭނގޭ ތަންކޮޅެއް އިނީ އަޅުގަނޑަށް ވައިބަ ކޮށްލަ ދިނަސް މައްސަލައެއް ނެތް، ގުޅާލިޔަސް ވީވަރަކުން ހަމަ އަނެއް ތިކުދިންނަށް ޖަވާބު ދޭނަން. ސްކޫލްތަކުގަ އުޅޭ ކުދިންގެ ވާހަކަ ނަމަ ބުނިނަމަ ތަންކޮޅެއް އެހެން އެއްޗެއް ވެސް ދެވުނީސް ދޯ. މިސާލަކަށް ވީލުކަޕް ކަހަލަ އެއްޗެއް، އެއީ އަނެއް ގްރޭޑް ކަލްކިއުލޭޝަން އެއްޗެހި ފަސޭހައިން ދަސްކޮށްލަން. އަޅުގަނޑުމެންނަށް ވަގުތު ނެތީމަޔާ އެކީގަ ބައެއް ކުދިން ޗުއްޓީއަށް ދާން. ދެން މައްސަލައެއް ނޫން، އަޅުގަނޑު ދެން މި ނޯޓްސްތައް ފޮނުވާލާނަން. ނޯޓްސްތައް ފޮނުވާލީމަ ދެން ތިކުދިން އޭގެ ބޭނުން ހިފާނެ ދޯ. ދެން އިތުރަށް ނޭނގޭ އެއްޗެއް ވެސް އެކްސެލްގަ ހުންނާނެ ހެލްޕް. އޭގެ ތެރޭގަ ޖަހާލީމަ ފަސޭހައިން ހޯދޭނެ. އެހެންވީމަ، މިއަދުގެ ކްލާސް ދެން އަޅުގަނޑުމެން މިހިސާބުން ނިންމާލާނަން. މި ކުރިއަށް އޮތްތާނގަ ދެން ތިކުދިން މި ދަސްވި އެއްޗެއްގެ ބޭނުން ހިފާނެ ކަމުގެ އުއްމީދުގަ މި ތިކުދިންނާ އަނެއް ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި، ވަރަށް ބާއްޖަވެރި ދުވަސްތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. މި އެއްވެސް ކަހަލަ ކުރިއަށް އޮތްތަނުގަސް އެއްވެސް ކަހަލަ ސުވާލެއް އޮތިއްޔާ ހަމަ ކުރަންވީ. އަނެއް ހަމަ ތިކުދިންނަށް ހަމަ މަރުޙަބާ. ދެން އަނެއް މި އެސެސްމަންޓް ތިކުދިންނަށް އަނެއް ރުޝްމާ މިސް މެދުވެރިކޮށް ލިބޭނެ ގޮތް ހަދާނަން. އައްސަލާމު ޢަލައިކުމް. މި ދިޔަ ހުރިހާ ދުވަސްތަކުގަ މި ސެޝަންއަށް ތިކުދިން ދިން އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.